މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 91 ވަނަ ރަސްމީ އާއްމު ޖަލްސާ. މިއަދުގެ އެޖެންޑާއަށް ހުށަހެޅިފައިވާ މި މައްސަލަތައް، މި އެޖެންޑާ ފާސްކުރުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން އިއްތިފާގުން ފާސްވި. މިއަދު ވަޑައިގެން ތިއްބެވި 13 ކައުންސިލަރސް. 22 ވަނަ ދުވަހު ބޭއްވުނު، 22 ފެބްރުއަރީގަ ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 90 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. އިއްތިފާގުން ފާސް. ދެން މިއޮތީ މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން އެޖެންޑާ ކުރި މައްސަލައެއް. މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ނިންމީ ވިލިމާލޭގެ ލޯކަލް މާރުކޭޓުގެ މައްސަލަ ކޮމިޓީއަށް ހުށަހަޅައިގެން ކޮމިޓީގެ ނިމުމަކާ އެކީގަ އަލުން މި ހަފްތާއަށް އެޖެންޑާ ކުރަން. އެއީ މި ލޯކަލް މާރުކޭޓް، ވިލިނގިލީގެ، ވިލިމާލޭގެ ލޯކަލް މާރުކޭޓުގެ ކުލި ނެގުން 4 މަހަށް ފަސްކުރުމާ މެދުގަ ގޮތެއް ނިންމުން. އެހެންވީމަ، މިކަން މިހާރު ގޮސްފަވާ ހިސާބު ކޮމިޓީން ނިމުނު ގޮތް ފުރަތަމަ ދަންނަވާލެއްވުން އެދެން ކޮމިޓީން. ޝުކުރިއްޔާ މޭޔަރ. 89 ވަނަ ކައުންސިލް ބައްދަލުވުމުން އެދުވަހު ނިންމި ގޮތަށް އެދުވަހުގަ މެންދުރު 1:30ގަ ވިލިމާލެ ކޮމިޓީގަ ބައްދަލުވުމެއް ބާއްވާ، ކޮމިޓީގެ ބައިވެރިވަޑައިގެންނެވި މެމްބަރުންގެ އިއްތިފާގުން ފާސްވީ 4 މަހަށް ކުލި ނެގުން ލަސްކުރަން. ހަމަ އެގޮތަށް 4 މަހަށް ކުލި ނެގުން ލަސްކުރާ ގޮތަށް ފާސްވި މި ވަގުތުގެ ހާލަތާ ގުޅިގެން. އެހެންވީމަ 4 މަހަށް ކުލި ނަގަން ކޮމިޓީގެ މެމްބަރުންގެ އިއްތިފާގުން ފާސްވެފަ ވާތީ ހަމަ އެގޮތަށް ވޯޓަކަށް އައްސަވާ ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ އެގޮތަށް ހުށަހަޅާ ފާސްވެފަ ކޮމިޓީން އޮތީމަ މިއަދު އެޖެންޑާ ފާސް ކުރުމަށް ހުށަހެޅިފަ. ދެން މި އެޖެންޑާ އައިޓަމްގަ އަޅުގަނޑު މި އިތުރު މިއާ ގުޅިފަވާ ހަމަ ލޯކަލް މާރުކޭޓާ ގުޅިފަވާ އެހެން ކަމެއް ވެސް މަޝްވަރާ ކުރަން އަޅުގަނޑު ގަސްތު ކުރަން. މި މައްސަލައަށް ވަކި ގޮތެއް ތިބޭފުޅުން ނިންމަވާ ދެއްވީމަ ނޫނީ އެކީގަސް ކުރިއަށް ގެންދެވިދާނެ. އެއީ ހަމަ މާލޭގަސް އެބަހުރި ލޯކަލް މާރުކޭޓަކާ ދަތުރެއް މާރުކޭޓެއް ނޫނީ ހަމަ އެއްކަހަލަ ވިޔަފާރިއެއް ކުރާ މާރުކޭޓެއް. މި މާލޭގެ މާރުކޭޓުގެ އެބައުޅޭ މި އެއްކަމެއް އަޅުމެން ސަމާލުކަމަށް ގެންނަން ޖެހޭ. އެއީ މިއަދު މި ފެށުނު މަސް، މާޗް މަސް، މާޗް މަހުގެ 31އަށް މި އެގްރިމަންޓް ހަމަވޭ ގޮޅިތަކުގެ. މުއްދަތު އިތުރު ކުރަން އަޅުގަނޑު ހުށަހަޅަން، މި އަޅުގަނޑު އެދެން ތިބޭފުޅުން އެއަށް ގޮތެއް ނިންމަދޭން. އަޅުގަނޑު އެދެނީ 1 އަހަރު ދުވަސް އިތުރުކޮށްދިނުމަށް މި މުއްދަތު، މި ގޮޅިތަކުގެ މުއްދަތު ހަމަވުމުގެ ކުރިން އިތުރު 1 އަހަރު ދުވަސް އިތުރުކޮށްދިނުމަށް. ދެން ހަމަ މާލޭގަ މި ހިނގާ މާރުކޭޓްތައް ވެސް މި ހިންގަނީ ހަމަ މި ވަރަށް ބޮޑު ޚަރަދުތައް ކޮށްގެން. ދެން ވިލިމާލޭގަ އަލަށް ފަށާ ތަނެއްވީމަ ހަމަ އެ އެސްޓެބްލިޝް ވުމަށް ދޭ ލުޔެއް ގޮތުގަ 4 މަސް ފްރީކޮށް ރެންޓް ފްރީކޮށް މި ދެވެނީ. އެހެންނަމަވެސް މާލޭގަ ވެސް ބޮޑު ޚަރަދުތަކެއް ހިނގަމުންދާ އަދި ތަކެތީގެ އަގު ބޮޑުވެ ކަންތައްތައް މިހެން މި އަގު ބޮޑުވެގެން ދާ ދުވަސްވަރެއްވީމަ، ކޮންމެސް ކަހަލަ ލުޔެއް ދިނުމާ މެދުވެސް ވިސްނާލަން އަޅުގަނޑު ފްލޯއަށް ފުރުސަތު ދޭން ގަސްތު ކުރަން. އަޅުގަނޑު މި އެދެނީ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނަމަ މަޝްވަރާ ކޮށްލައްވާފަ، 30%ގެ މި ކުލީގެ ލުޔެއް ހަމަ މިދެންނެވި 4 މަސް ދުވަހުގެ ޕީރިއަޑަށް. ވިލިނގިލީގަ ވެސް 4 މަސް ދުވަސް ފްރީ ކޮށްދެނީ. ހަމަ އެގޮތަށް 4 މަސް ދުވަހު މާލޭގެ ދެ މާރުކޭޓުގެ 30% ރެންޓު އަގުހެޔޮ ކޮށްލަދޭން. އެހެންވީމަ، މިކަމާމެދުވެސް މަޝްވަރާ ކޮށްލަން އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. ދެން ވިލިނގިލީ ލޯކަލް މާރުކޭޓު މިހާރު އިޖުރާއަތްތަކުގެ ތެރެއިން އެއޮތީ ކުރީދު ނިންމި ގޮތަށް ކޮމިޓީން ފާސްވެފަ. ދެން މިއަދު އޮންނާނީ އެއާ މެދުގަ ފައިނަލް ގޮތެއް ނިންމުން. އެހެންވީމަ އެކަމާ އެކު މާލޭގަ މިހިރަ ދެ މާރުކޭޓުގެ މުއްދަތު 1 އަހަރަށް އިތުރު ކުރުމާ، ދެން ރެންޓަށް ލުޔެއް ދިނުމާ މެދުގަ، އެއީ 30%ތޯ އެހެން ވަރެއްތޯ އެ ދެން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް މަޝްވަރާ ކޮށްލަން. އެހެންވީމަ މި ހުރިހާ ކަމެއް އެކުގަ މަޝްވަރާ ކޮށްލަން އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. އާދެ، ކައުންސިލަރ ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މިދިޔަ ހަފްތާގަ ވެސް ހަމަ މި ވިލިމާލޭގެ މި މާރުކޭޓުގެ މި މައްސަލަ އޮތް ގޮތަށް މި 4 މަހުގެ ކުލި ނެގުން ލަސްކޮށްލުމަށް ކޮމިޓީން މި އަޣުލަބިއްޔަތުން ފާސްކުރެވިގެން ދިޔައީ. ހަމަ އެއާ އެކީގަ އިއްތިފާގުން ފާސްވެގެން ދިޔައީ އިނގޭތޯ. ދެން ހަމަ އެއާ އެކީގަ މޭޔަރ ތި ފާހަގަ ކުރެއްވި ގޮތަށް ވިލިމާލޭގަ ވެސް މި ވަގުތާ، މި ހާލަތާ، މި ހުރިހާ ކަންކަމަކަށް ބަލާފަ، 4 މަހުގެ މި ކުލީގެ ލުޔެއް މި ލިބިގެން މި ދަނީ. ހަމަ އެއާ އެކީގަ މި މާލޭގަ ވެސް 30% މި މާރުކޭޓު ގޮޅިތަކުން އަގުހެޔޮ ވެގެން ދިޔުން އެއީ ހަމަ މި ވަރަށް ގިނަ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުޔެއް. އެހެންވީމަ އެގޮތަށް ހަމަ އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން ބޭނުންވޭ. އަދި 1 އަހަރު ދުވަހުގެ މި މުއްދަތަކަށް މުއްދަތު އިތުރު ކުރަން ވެސް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް ހަމަ ކައުންސިލަރ ނަހުލާ އެ ފާހަގަކުރެއްވި ކަންކަމަށް ތާއީދު ކުރަން. މީގަ ބައެއް ބޭފުޅުން ހިތަށް އަރާވަޑައިގަންނަވާނެ، ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ ކީއްވެބާއޭ ވިލިމާލެއަށް 4 މަސް ލުޔެއްދީފަ 30% މާލެއަށް މި ކުޑަކުރަން މި އަންނަނީ. އެނގިވަޑައިގަންނަވާނެ މާލެއަކީ މިހާރު ހިނގަމުންދާ ތަނެއް، ވިލިމާލެއަކީ އަލަށް ފަށާ ތަނެއް. އެއީ ތަފާތަކީ. އިނގޭތޯ؟ މިހާރު އެސްޓެބްލިޝް ހިނގަމުންދާ ތަންތަން ބަރާބަރަށް އެތާގަ އެތެރޭގަ އަތުރަން ޖެހޭ މި އަނެއް މި ރެކުތަކާ އެއްޗެއް ހަދާ، އެ ބޭފުޅުން ކޮންޓިނިއުކޮށް ކުރަމުންދާ ވިޔަފާރިއެއް ވީމަ، އެ ބޭފުޅުންނަށް 30%ގެ ލުޔެއް މި ލިބިގެން ދަނީ. އަދި 4 މަސް ވިލިމާލެ މިދަނީ އަލަށް ފަށާ ތަނެއް ވެފަ، އަލަށް ފަށައިގަންނައިރުގަ ހުންނާނެ ދަތިތަކަށް ރިއާޔަތް ކޮށްފަ، އަނެއް 4 މަސް ލުޔެއް އެ ބޭފުޅުންނަށް މި ލިބިގެން ދަނީ. އެހެންމަ 1 އަހަރު ދުވަހަށް މުއްދަތު އިތުރުކުރުމާ އެކީގަ 30%ގެ ލުޔެއް މާލޭގެ ލޯކަލް މާރުކޭޓް އަދި މި ދަތުރުވެރިންގެ މާރުކޭޓަށް ދިނުމާ، 4 މަސް ދުވަސް ލުޔެއް، މި އަނެއް ކުލީގެ މާފެއް މި ވިލިމާލެ ދޭން ހަމަ އަޅުގަނޑުވެސް ތާއީދު ކުރަން. އިނގޭތޯ؟ ޒަމީރު. އާދެ، ކުރީދުވަހު ނަހުލާ މި ހުށައެޅުމާ އެއްކޮށް އަޅުގަނޑު މިކަމަށް ވަރަށް ބަހުސް ކުރިން. ދެން ހަމަ އެއާ އެއްކޮށް ކޮމިޓީގެ ނިންމުން ވެސް މިތަނަށް މިވަނީ ގެނެއްސަ. އަދި އަޅުގަނޑު ވިލިމާލެއަށް ގޮސް މާރުކޭޓު ބަލައިފިން. އަދި އެތަނުން ބައެއް މީހުންނާ ބައްދަލުވެސް ވެއްޖެ. އެހެންވީމަ އަޅުގަނޑަށް ވެސް ތާއީދު ކުރެވޭ ނަހުލާ އެ ހުށައެޅި ގޮތަށް 4 މަސް ދުވަސް ކުލި ލަސްކުރަން. އަދި މި އެ 4 މަސް އެކަމަކު ފެށޭނެ ތާރީހެއް ނޫނީ ލަސްކުރެވުނު ގޮތެއް މި ކައުންސިލް ބައްދަލުވުމުން ނިންމަން. މިހާރު 4 މަސް ލަސްކުރެވުނޭ ބުންޏަކަސް ވެސް އަދި ނޭނގޭނެ. އެހެންވީމަ 4 މަސް ލަސްކުރެވުނީ ކިތައް މަސް ކަމެއް، ކުލި ނަގަން ފެށޭނީ ކޮން މަހުން ކަމެއް މި ބައްދަލުވުމުން ނިންމުން ވަރަށް މުހިއްމު. ދެން މޭޔަރ ދެންމެ ވިދާޅުވި މާލޭގެ މާރުކޭޓްތަކުގެ ހާލަތަށް ބަލާއިރުގަ މިހާރު މީހުންގެ ހާލަތަށް ބަލާއިރުގަ މާލޭގެ މާރުކޭޓް ކުރިއަށް މިއޮތީ ރަމަޟާން މަހަށް ވެފަ އެ 30% ލުއިކުރުމަކީ ހަމަ އަޅުގަނޑަށް ވެސް ތާއީދު ކުރެވޭ ކަމެއް ވީމަ އެ ވާހަކަ ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު ކުރީދުވަހުގެ ބައްދަލުވުމުގަ އަޅުގަނޑު މިތާގަ ދެންނެވިން މި 1 ފެބްރުއަރީގެ އެގްރީމަންޓްތައް ހަދާފަ ހުރީ. މިދިޔަ މަހަށް ވެސް އަސްލު ކުލި ނުނަގާ މިދިޔައީ. އެ މަހާ އެއްކޮށް ދެން އިތުރު 3 މަސް. އެކަމް މާލޭގަ މާޗް މަހުން ފެށިގެން 4 މަސް. އާދެ، އެހެން ބޭފުޅަކު ފުރުސަތަށް އެދި ވަޑައިގެންފަވޭތޯ. ނެތް. އެހެންވީމާ އަޅުގަނޑު ވޯޓަކަށް ދާނަން. މި ވޯޓަށް މި އަހަނީ ވިލިމާލޭގަ ހަދާފައިވާ ލޯކަލް މާރުކޭޓުގެ ކުލި ނެގުން 1 ފެބްރުއަރީ، މާފުކުރާ، ފެބްރުއަރީ މަސް ހިމެނޭ ގޮތަށް 4 މަސް ދުވަހު ކުލި މާފުކޮށްދިނުމަށާ އަދި މާލޭގަ ކުލި ނުނަގާ ގޮތަށް ހަމަޖެއްސުމަށާ އަދި މާލޭގަ ހިނގަމުންދާ ދެ މާރުކޭޓު ކަމުގައިވާ ލޯކަލް މާރުކޭޓާ ދަތުރު މާރުކޭޓުގެ މުއްދަތު ހަމަވުމުގެ ކުރިން 1 އަހަރު ދުވަހުގެ މުއްދަތަށް މުއްދަތު އިތުރުކުރުމާ އަދި މާޗް މަސް ހިމެނޭ، މާޗް މަހުން ފެށިގެން 4 މަސް ދުވަހަށް ކުލީގެ 30%ގެ ލުޔެއް، ކުއްޔަށް 30%ގެ ލުޔެއް ދިނުމަށާ މި ތިން ކަންތައް އެކުއެކީގަ މިގޮތަށް ފާސްކުރަން އަޅުގަނޑު ވޯޓަށް އަހަން. ތާއީދު ކުރާ ބޭފުޅުން. އާދެ، ޝުކުރިއްޔާ. އިނގޭތޯ، އިއްތިފާގުން އެގޮތަށް ފާސްވި. ދެން މިއޮތީ ވިލިމާލޭގަ މީގަ ސާފުކޮށް ބަޔާންވެފަ ނެތީ އިނގޭތޯ، ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ހިމެނޭ ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުން. އަޅުގަނޑު މިދަނީ ބުރު ބައިބަޔަށް މިހެން ފާސް ކުރަމުން. އެހެންވީމަ، މިހާރު ބާކީ ވިލިމާލޭގަ ހުރި ދެތިން މަޝްރޫއެއް އަދި ސެޕްގެ ހިމެނޭ ބައެއް ކަންތައް މި އަޅުގަނޑުމެން މި ބިޑިންނަށް ހުށަހަޅާލައިގެން ފާސްކޮށްގެން މި ހުރިހާ ކަމެއް ވެސް ވަރަށް ބޮޑަށް އެބަ ޑިޕެންޑުވޭ ނިމިގެން ކުރެހުން ހުށަހަޅާ ހިސާބުން އެ ޕްރޮސެސް މި ލޭންޑް ޔޫސް ޕްލޭން ތެރެއިން އެޕްރޫވަލްއާ ހަމަޔަށް ދިޔުން. ދެން އަޅުގަނޑުމެން މި ބަލަނީ މި ކޮންމެ މަޝްރޫއެއް ވެސް އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި މެކްސިމަމް މަސައްކަތްކޮށް ނިންމަން. ދެން ޕްލޭނިން މިނިސްޓްރީއާ ހިސާބުން އިރާދަކުރެއްވިޔާ ހަމަ އަދިވެސް އުއްމީދު މި ކުރަނީ އަޅުގަނޑުމެންނަށް ހުރިހާ ކަމެއްގެ ގްރީން ލައިޓް ލިބޭނެ ކަމަށް. އެހެންނަމަވެސް އެ ހިސާބަށް މަޑު ނުކޮށް ބާކީ ހުރި މަޝްރޫއުތައް ވެސް ވިލިނގިލީގެ އެބައުޅޭ ދެތިން މަޝްރޫއެއް. އެއީ ފުޑް ކިއޮސްކް އޮންނާނެ މި ޒަމާނީ ގާޑިޔާ މާރުކޭޓުގެ ވާހަކަ، ފުޑް ކިއޮސްކް، ދެން ވިމެންސް މާކެޓް، މި ދެން އާދެ، އެހެން އަޅުގަނޑު ވަރަށް ކުރުކޮށް މި އަޅުގަނޑުމެންގެ މި ފައިނޭންޝަލް ކޮންސަލްޓަންޓް ޝާހިދު ކުރެން އެދެން ހުށަހެޅިފައިވާ ޕޭޕަރުގަ ވާ މައިގަނޑު ޕޮއިންޓްސްތައް ދަންނަވާލެއްވުން. ދެން މީގެ ކުރިން ވެސް އަޅުގަނޑުމެން ދެތިން ފަހަރަކު މިކަހަލަ މި މަޝްރޫއުތަކެއް ކަންތައް ފާސްކޮށްފަ ވާނެ. އެހެންވީމަ ކުރު ގޮތަކަށް ޕޭޕަރު ދަންނަވާލަދެއްވުން އެދެން. ޝާހިދު. ޝުކުރިއްޔާ. މި ހުށަހަޅާފަ ޕޭޕަރގަ ވާނީ މި ވިލިމާލޭގެ ކޮމިއުނިޓީ ޕްރޮޖެކްޓްސްގެ ތިން ޕްރޮޖެކްޓެއް ހިންގުމަށްޓަކާ އިންނަ ތަފްސީލް ޕޭޕަރ. ދެން އޭގަ އެ ތިން ޕްރޮޖެކްޓްގެ ޑީޓެއިލްސްތަކާ، އެ ޕްރޮޖެކްޓް އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ ގެންދާނެ އުސޫލުތަކާ، އޭގެ ބިޑް ޑޮކިއުމެންޓް ހުށަހެޅިފަ ވާނެ. އިނގޭތަ؟ ދެން މީގެން އެ ތިން ޕްރޮޖެކްޓްގެ ކުރު ތަފްސީލްތަކަށް ވާނެ. އިނގޭތަ؟ މި އިންވެސްޓްމަންޓް މޮޑެލް ގޮތުގަ ގެންދަން ރާވާފައި ސަބަބަކީ، މި ތިން ޕްރޮޖެކްޓް ހިންގުމަށްޓަކާ ކައުންސިލްގެ ބަޖެޓް ނެތިފަ، ކައުންސިލް ލިބެމުންދާ އާމްދަނީން އެ ހަރަދު ކުރުމުގެ ބަދަލުގަ އިންވެސްޓް ކުރާނެ ފަރާތެއް ހޯދައިގެން ކުރިއަށް ގެންދާކަމަށް ވެއްޖެއްޔާ، ކައުންސިލްގެ ބަޖެޓަށާ ލިބޭ އާމްދަނީއަށް ލުއިތަކެއް ލިބިގެން ދާނެތީ. އިނގޭތަ؟ ބާކީ ކުރަންޖެހޭ ހަރަދުތަކަށް ލުއިތަކެއް ލިބިގެން ދާނެތީ. ދެން މީގެ ތެރެއިން އެއް ޕްރޮޖެކްޓެއްގެ ގޮތުގަ މި އިންނަނީ އައިޑެންޓިފައި ކޮށްފަ ވިލިމާލޭގަ މި އައުޓްޑޯ ފުޓްސަލް ކޯޓެއް އެޅުން. ދެވަނަ ޕްރޮޖެކްޓަކަށް މި އިންނަނީ ވިލިމާލޭގަ ތަންކޮޅެއް ކުދި 10 ފުޑް ކިއޮސްކް މި ގާއިމްކުރުން. ދެން ހަމަ އެއާއެކު ވިލިމާލޭގެ ސެޕްގެ ހިމެނިފަ އިންނަ ވިމެންސް މާކެޓް އެ ބިލްޑިން އެޅުން. އިނގޭތަ؟ މި ތިން ކަންތައްތަކަކީ ވެސް ކައުންސިލަށް އާމްދަނީ ލިބޭނެ ގޮތްތަކެއްގެ މައްޗަށް ފޯމިއުލޭޓް ކުރެވިފައިވާ ތިން ޕްރޮޖެކްޓެއް. ޕްރޮޖެކްޓް ހިންގުމަށްޓަކާ މި ކަނޑައެޅިފަ އިން ލޭންޑް ލޮކޭޝަންތައް ވެސް ޕްރެޒެންޓޭޝަންގަ ހިމެނިފަ އިންނާނެ. ދެން މި ކުރިއަށް ގެންދިއުމަށްޓަކާ ރޭވިފަ އޮންނަނީ ދެ މޮޑެލްއަކަށް. އެއްގޮތަކީ އަޅުމެން އާއްމު އިއުލާނުގެ ތެރެއިން ހުށަހެޅޭ ގޮތަކަށް އިންވެސްޓް ކުރާ ފަރާތްތަކެއް އެ ކަންތައްތަކަށް އިންވެސްޓް ކޮށްދީފަ، ކައުންސިލުން އަނބުރާ އެތަންތަން ގަނެވޭނެ ޕޭމަންޓް ޕްލޭނެއް ދޭ ކަމަށް ވެއްޖެއްޔާ އޮޕްޝަން 1. ދެވަނަ އޮޕްޝަނަކަށް ހުށަހެޅިފަ މި އިންނަނީ އަޅުމެން ކަނޑައެޅިފަ އިންނަ ބަޖެޓެއްގެ ތެރެއިން އެ މަސައްކަތް އެބޭފުޅުން އިންވެސްޓް ކޮށްފަ، އެ ހަރަދު އެބޭފުޅުން އަތުން އުނިކުރާ ގޮތަށް ކޮމާޝަލް ލޭންޑްތަކެއް ސަބްސިޑީ ރޭޓެއްގަ މި ދޭ ގޮތަށް މި އިންނަނީ. އެ މި ތިން ކަންތަކުގެ މޮޑެލްއަކަށް އިންނާނެ. އިނގޭތަ؟ ދެން އޭގެ ތަފްސީލްތައް އިންނާނެ އަޅުގަނޑު ހަމަ ޕޭޕަރގަ ހުށަހަޅާފަ. ދެން ހަމަ އެއާ އެއްކޮށް މި ތިން ޕްރޮޖެކްޓް ހިންގާ މި އަމަލީ ސިފަ ގެނެވޭ ކަމަށް ވެއްޖިއްޔާ ކައުންސިލް ލިބޭނެ އާމްދަނީއެއް ގޮތުގަ މި މިނިމަމް ރެންޓްސްތަކެއް ޗާޖް ކުރީމަވެސް އަހަރެއްގެ މައްޗަށް ގާތްގަނޑަކަށް 8 ލައްކަ ރުފިޔާގެ އާމްދަނީއެއް ކައުންސިލް އަށް އެބަ ލިބިގެންދޭ. ހަމަ އެއާއެކު މި ތިން ޕްރޮޖެކްޓް ހިންގޭ ކަމަށް ވެއްޖިއްޔާ ކައުންސިލްގެ އެސެޓް ގޮތުގަ ރެކޯޑް ވެގެން ދާނެ 9.5 މިލިއަން ރުފިޔާގެ އެސެޓްސް ކަމަށް. ދެން މި ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދިއުމަށް ރޭވިފަ މިވަނީ ހަމަ އާއްމު އިއުލާންތަކެއްގެ ތެރެއިން ކުރެވޭ ގޮތަށް. އޭގެ ޝެޑިއުލް ވެސް އަޅުގަނޑު އިންނާނެ ޕޭޕަރގަ ހުށަހަޅާފަ. ދެން އެއާ އެއްކޮށް މި ޓެންޑަރ ކުރުމަށް ބޭނުންކުރާނެ ޕްރޮޕޯސަލް، މި ބިޑް ޑޮކިއުމެންޓާ އެ އިވެލުއޭޓް ކުރާނެ މެކޭނިޒަމްތަކާ ހުރިހާ އެއްޗެއް އިންނާނެ ޕޭޕަރގަ ހުށަހަޅާފަ. ދެން މި މައިގަނޑު ގޮތަކަށް މި ހިންގަން ރޭވިފައި ތިން ޕްރޮޖެކްޓަކީ. ދެން މިކަމާ ބެހޭ ސުވާލެއް އޮތީ އަޅުގަނޑު ހަމަ އޯޕަން ކޮށްލަން އިނގޭތޯ ކައުންސިލަރސް. ޝުކުރިއްޔާ ޝާހިދު. ސައިފް. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މިހާރު އަޅުގަނޑުމެންގެ ލޭންޑް ޔޫސް ޕްލޭން މި އޮންނަނީ ސަރުކާރު ހިފަހައްޓަވާފަ. އަޅުގަނޑުމެންނަކަށް މާލޭގެ ރައްޔިތުންނާ މަޝްވަރާ ކޮށްގެން އެމީހުންގެ މަޝްވަރާގެ މައްޗަށް އެކުލަވާލި ޕްލޭންއާ އެއްގޮތްވާ ގޮތުގެ މަތީން ކަމެއް ކުރާކަށް އެ ޕްލޭންއެއް ފެންނާކަށްވެސް ނެތް، ފާސްވެފަވެސް ނޫން އޮތީކީ. ކިހިނެއްތޯ މިކަމަށް އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވީ އެއްވެސް ހުރަހެއް މިކަމުން އެޅޭނެތޯ؟ ލޭންޑް ޔޫސް ޕްލޭން ފާސް ނުވެ އޮތުމުން އެބޭފުޅުން އިއުތިރާޒް ކުރައްވާ އެކަހަލަ ކަމެއް އާދޭތޯ؟ އެއީ އެއްވެސް ޕްރޮޖެކްޓެއް އަޅުގަނޑުމެންނަށް ކުރިއަށް ނުގެންދެވި މި ތިބެނީ. އަނެއްކާ މި ވަރަށް ބޮޑު އުއްމީދަކާ އެއްކޮށް ވިލިމާލޭ ކައުންސިލަރ ވަރަށް ބޮޑަށް ޕުޝް ކުރައްވައިގެން މި އައުޓްޑޯ ފުޓްސަލް ކޯޓެއްގެ ވާހަކަޔާ މިކަންކަމަކީ ވިލިމާލޭގެ ރައްޔިތުން އަޅުގަނޑުމެން ފުރަތަމަ އެތަނަށް ބައްދަލުވުމަށް ދިޔައިރުވެސް ދެއްކި ވާހަކަތައް އަދިވެސް ނުވެ މިއޮތީ. އެހެންވެ އެކަމަށް ހުރަހެއް އަންނާނެތޯ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވީ. އަޅުގަނޑު ހަމަ ޝާހިދަށް ފުރުސަތު ދިނުމުގެ ކުރީގަ އަޅުގަނޑު ވިސްނާފަ ގޮތް ދަންނަވާލަފާނަން. މިހާރު ލައްކަ ދުވަހު މިހެން މި ތިބެވިއްޖެ. ދެން ކޭސް ބައި ކޭސް ފަހަރަކު އެއްޗެއް އަޅުގަނޑުމެން ޕްލޭނިން މިނިސްޓްރީއަށް ހުށަހަޅަމުންނޭ ދާނީ މި ކުރެހުމުގެ އެޕްރޫވަލް ޕްރޮސެސްގަ. މި ދެންނެވި ފުރަތަމަ ޕްރޮސެސްއަކީ ޕްލޭނިން މިނިސްޓްރީން ފާސް ކުރަންޖެހޭ ޕްލޭނިން ކޮންޓްރޯލްސް. އެ ފާސް ކުރުމަށް އެ އިންވެސްޓާއެއް ލިބި އެގްރީމަންޓް ހެދޭ ހިސާބުން އެ އަންނަ ކުރެހުން ފާސް ކުރުމަށް ހުށަހެޅޭ މަރުހަލާގަ ޕްލޭނިން މިނިސްޓްރީ އަޅުގަނޑުމެން ކޭސް ބައި ކޭސް، ވަން ބައި ވަން. މިސާލަކަށް މިއަދު ފާސްވާ ތިން މަޝްރޫއުގެ ތެރެއިން އެކެތި މިސާލަކަށް ރެޑީ ވަނީ ވިމެންސް މާކެޓަށް ބަޔަކު ލިބި ހަމަޖެހި އެމީހުން އެތަން ހަދަން ބޭނުންވަނީ. އެހެން ވެއްޖާ އެ ކުރެހުން ހުށަހަޅާނަމޭ. ސޯ، އެ ހިސާބުން އަޅުގަނޑުމެން ދެން ޕްލޭނިން މިނިސްޓްރީއާ ވަން ބައި ވަން މުޅި ޕްލޭން އެބޭފުޅުން ފާސް ނުކޮށްދީ އޮތަސް ފަހަރެއްގަ ފާސްކޮށްދެއްވަފާނެ ކަމަށް ފެނެޔޭ. އެއީ މި މުޅި ލޭންޑް ޔޫސް ޕްލޭނަށް މިހާތަނަށް މިދިޔަ 15 މަސް ދުވަހު ތެރޭގަ ހަތަރު ފަހަރު މަތިން ކޮމެންޓްކޮށް ޖަވާބުތައް އަޅުގަނޑުމެން ދިންއިރުގަ އެބަ ހުރޭ ބައެއް ލޭންޑް ޕްލޮޓްސްތަކަށް އެބޭފުޅުން އިއުތިރާޒެއް ނެތްކަމަށް ބުނެފަ ސިޓީގަ. މުޅި ޕްލޭން ފާސް ނުކޮށްދެނީ. މިސާލަކަށް ވިލިމާލޭގެ ހައުސިން މަޝްރޫއަށް ހަމަ ކޮންމެ ފަހަރަކު ޖަވާބު ދޭއިރުވެސް އެބައޮވޭ ބުނެފަ އިއުތިރާޒެއް ނެތޭ. އެކަން ކުރިއަށް ގެންދިއުމަކަށް. ނޫނީ މިހެން ހުރެ ބައެއް އެއްޗެހި އެބަ ހުރޭ، މާލޭގަވެސް ބައެއް ތަންތަން އެބަ ހުރޭ، މިޔަކު ނެތޭ އިއުތިރާޒް. އެކަމް މުޅި ޕްލޭން ފާސް ނުކޮށްދެނީ. އެހެންވީމާ ކޭސް ބައި ކޭސް ހުށަހަޅައިގެން ފަހަރެއްގަ ހަމަ އެތަންތަން ކުރިއަށް ގެންދަން ހުއްދަ ލިބިދާނެ ކަމަށް ފެނޭ. އެހެންވީމާ އަޅުގަނޑު މިހެން ހުންނަ އެއްޗިހި ފާސްކޮށްލައިގެން ބިޑަށް ހުޅުވާލައިގެން ބަޔަކު ލިބޭތޯ ބަލައިގެން ލިބިއްޖިޔާ ކުރެހުންތައް، އެފަރާތަކާއެކީ އެގްރިމަންޓް ހަދައިގެން ކުރެހުންތައް ފާސްކުރަން ފޮނުވުމޭ ދެން މިހާރުގެ މި އެޕްރޯޗަކަށް ވިސްނާ މިއުޅެނީ. އެހެންވީމަ ހުރަހެއް އެޅިދާނެތޯ ނޫންތޯ ދަންނަވާކަށް ނޭނގެ. އެކަމު އެހެން ހަދައިފިއްޔާ އަޅުގަނޑަށް ހީވަނީ ހަމަ ބައެއް އެއްޗިހި ކުރިއަށް ދާނެ. އިނގޭތޯ؟ އާދެ، ސައިފް އެއްޗެއް ދަންނަވާލަފަ ނަހުލާ. ޝުކުރިއްޔާ ސާފުކޮށްދެއްވީތީ. އަޅުގަނޑު ހިތާމަކުރަން މާލެ ސިޓީ ކައުންސިލް ސަރުކާރުގެ ފައިދޮރަށް ގުދުކުރުމާ މެދު. އިނގޭތޯ މީ ވަރަށް ވިޔާނުދާ ކަމެއް. އަޅުގަނޑުމެން އާދޭސް ދަންނަވައިގެން އެބޭފުޅުން ދެއްވިއްޔާ ލިބޭ ގޮތަށް އޮންނަ ކަމެއް ގޮތަކަށް ނޫން ލާމަރުކަޒީ ނިޒާމް އަޅުގަނޑުމެން ތަސައްވަރު ކުރިއްޔަކީ. އަޅުގަނޑުމެންގެ މާލޭގެ ރައްޔިތުންގެ ބޭނުންތައް ފުއްދުމަށްޓަކާ، މުނިސިޕަލް ޚިދްމަތްތައް ތަރުތީބު ކުރުމަށްޓަކާ، ސިޓީ ކައުންސިލަށް ގާނޫނުން ލިބިއޮތް އިޚްތިޔާރުތައް ސަރުކާރުން ހިފަހައްޓަމުން ދާކަން އަޅުގަނޑު ފާހަގަ ކުރަން މި ފުރުސަތުގަވެސް. އާދެ، އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ. ދެން އޭގެ އިތުރަށް އައުޓްޑޯ ފުޑް ކިއޮސްކް މި އެބަ ހުރި މީގަ ފާހަގަ ކުރައްވާފަ. އޭގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ ތަންކޮޅެއް ވައިޑަރ ކޮންސަލްޓޭޝަނެއް ރައްޔިތުންނާ އެއްކޮށް މީގެ ފައިނަލް ޑިޒައިނާ ސްޓޭޖަށް ދިޔާމަ އޮންނަންވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ މިވަގުތު އެ ވާހަކަ ފާހަގަކޮށްލީ. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ ރަނގަޅު ޚިޔާލެއް ނަހުލާ. އާދެ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ ވެސް އެ ފާހަގަ ކުރެއްވި ގޮތަށް މި ހަމަ އަޅުގަނޑުމެންގެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ އެބަހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް މި ވިލިމާލެއަށް ކުރުމަށް މި ރޭވިފަ. އޭގެ ތެރޭގަ މި ފުޑް ކޯޓުތަކާ މި އަދި ސްޓްރީޓް ފުޑް ނުވަތަ ގާޑިޔާ ނުވަތަ މީގަ އަޅުގަނޑުމެން މި ލިޔެފަ އޮތް ގޮތުން ނަމަ ފުޑް ކިއޮސްކްސް. ދެން ހަމަ މި އަންހެނުންގެ މި އުފެއްދުންތައް، ދިވެހި އުފެއްދުންތައް މި އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެ ކަހަލަ އަންހެނުންނަށް ޚާއްޞަ މާރުކޭޓެއް. އެއީ އަޅުގަނޑުމެންގެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ވެސް ހިމެނިފަވާ ކަންތައްތައް. ވިލިމާލޭގެ ޒުވާނުންނަކީ ހަމަ މި ފުޓުބޯޅަޔަށް ނުވަތަ ފުޓްސަލްއަށް ވަރަށް ޝައުގުވެރިވާ ގިނަ ބަޔަކު މި ދިރިއުޅޭ ތަނެއް ވިލިމާލެއަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭން އެކުލެވިފަ އޮތީ މި ވަރަށް ގިނަ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާގެ މަތިން ރައްޔިތުން ބޭނުންވާ ކަންކަން އޭގެ ތޭރޭގަ ހިމެނިގެން. އެހެންވީމަ މިއަދު މި ހުށައެޅިފަ މިއޮތް ކަރުދާހުގަ މިއޮތް މައިގަނޑު ތިން ޕްރޮޖެކްޓަކީ ވިލިމާލޭގެ ރައްޔިތުން ވަރަށް ބޭނުންވާ ތިން ޕްރޮޖެކްޓް މީގަ މިއޮތީ ހިމެނިފަ. އެހެންވީމަ މި އިއުލާނު ކުރެވިގެން ބިޑް ޕްރޮސީޖާއަކުން މިކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ މިއަދުގެ އެޖެންޑާގަ މިކަން ހިމަނާ ދެއްވާފަ އޮތްކަމަށްޓަކާ ހަމަ މާލެ ސިޓީގެ މޭޔަރަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އިނގޭތޯ؟ ދެން މިކަން ހަމަ މިއަދު ފާސްވެގެން ދިއުމާއެކީގަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ ވިލިމާލެ ރައްޔިތުންނަށް މި ހަމަ ލިބިގެން ދާނެ ވަރަށް ބޮޑު އުއްމީދެކޭ. ވިލިމާލޭގެ ރައްޔިތުން ވަރަށް އުފާވާނެ، ވަރަށް މި ކަންތައްތައް ތަންފީޒުވެގެން ހިނގައްޖެ ކަމަށް ވަންޏާ ވިލިމާލޭގެ ރައްޔިތުން ވަރަށް ބޭނުން ވާނެ ކަންތައްތަކެއް މީގަ މިއޮތީ. އެހެންވީމަ ހަމަ އެކަމަށްޓަކާ އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން ބޭނުންވޭ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި އިއުލާނު ކުރެވިގެން ދާއިރުގަ އިއުލާނު ކުރެވިގެން މި ދަނީ މި ކަންތައްތައް މިއަހަރުގެ ތެރޭގަ މި ރައްޔިތުންނަށް ތަންފީޒުވެގެން ދާނެ ގޮތަކަށް އެ މުއްދަތެއް ކަނޑައެޅިގެން އިއުލާނު ކުރެވިގެން މި ދަނީ. މި ގާތްގަނޑަކަށް މި 4 މަހުގެ ތެރޭގަ އަންހެނުންގެ އުފެއްދުންތައް ވިއްކުމަށް ޚާއްޞަ އެއްބުރީގެ އަންހެނުންނަށް ޚާއްޞަ މާރުކޭޓެއް އަމިއްލަ ޚަރަދުގަ ގާތްގަނޑަކަށް 4 މަސް ތެރޭގަ މި ކޮމްޕްލީޓްކޮށް ނިންމާ ކައުންސިލާ ހަވާލު ކުރުމަށް އެއީ އެއް ޕްރޮޖެކްޓް. ދެން ހަމަ އެގޮތަށް މި ވިލިމާލޭގަ ކަނޑައެޅޭ ވަކި ސަރަހައްދެއްގަ ގާޑިޔާ ނުވަތަ ސްޓްރީޓް ފުޑް މި ނުވަތަ މި ފުޑް ކިއޮސްކްސް އިނގޭތޯ؟ އެއީ މި 3 މަސް ތެރޭގަ 10 ފުޑް ކިއޮސްކް މި ކައުންސިލާ ހަވާލު ކުރުން އެއީ މި ދެވަނަ ޕްރޮޖެކްޓަކީ. ތިންވަނަ ޕްރޮޖެކްޓަކީ މި ވިލިމާލޭގަ ހަމަ މި ރޭގަނޑުވެސް ކުޅެވޭނެ ހެން ޒަމާނީ ފެންވަރުގެ މި ފުޓްސަލް އެންމެ ބޮޑު ދަނޑެއް. އިނގޭތޯ މިހާރަކު ވިލިމާލޭގަ މި ބޮޑު ދަނޑެއް ނުހުންނާނެ، ވަރަށް ކުޑަކުޑަ ފުޓްސަލް ދަނޑެއް ހުރި. އެހެންވީމަ ވިލިމާލެ ރައްޔިތުންގެ މީ ވަރަށް ބޮޑު އެދުމެއް މީ. އެހެންވީމަ މި 4 މަހުގެ ތެރޭގަ ޒަމާނީ ފެންވަރަށް ފުޓްސަލްގެ އެންމެ ބޮޑު ދަނޑެއް އަމިއްލަ ޚަރަދުގަ ތަރައްގީ ކުރައްވާނެ ފަރާތެއް މި އިއުލާން ކުރެވިގެން މިދަނީ. ހަމަ އަޅުގަނޑު ވިލިމާލޭގެ ރައްޔިތުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން ބޭނުންވޭ، މި ކަންކަން ދާނީ އިއުލާނު ކުރެވިގެން، ބިޑް ކުރެވިގެން އެ އުސޫލުގެ ތެރެއިން ކަމަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ހަމަ މާލެ ސިޓީގެ މޭޔަރަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އެބައޮތްތޯ އިތުރު ސުވާލެއް؟ ސައީދާ، ދެން ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުވެސް ތިކަމަށް ވަރަށް ސަޕޯޓް ކުރާނެ. ވިލިނގިލި އަބަދު ތަރައްގީ ނުވޭ ކިޔާގެން އަބަދު އަބަދު މިއޮތް އެންހާ ދުވަހުވެސް ވިލިނގިލި ތައްޔާރެއް މި ތަރައްގީ ނުކުރޭ ކިޔާގެން އެންމެން އަބަދުވެސް އެކަމަށް ފާޑު ކިޔާތީ. އަނެއްކާ ފޮރިން އިންވެސްޓަރގެ ގޮތުގަ އެތަނަށް އިންވެސްޓް ކޮށްގެން އެތަން ކުރިއަށް ގެންދިޔުން އެއީ ވަރަށް ރަނގަޅު ހިޔާލެއް. އެހެން އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. މޭޔަރ، ޝުކުރިއްޔާ. އަޅުގަނޑު ސުވާލެއް ނެތް، ޕޭޕަރުގަ ހުށައެޅިފަ އިން ގޮތަށް ފާސް ކުރަން އަޅުގަނޑު ހުށައަޅާލަން ބޭނުންވާތީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެކަމަށް ތާއީދު އެބައޮތްތޯ؟ ހުށައަޅާ ތާއީދު ލިބިފައިވާ ގޮތަށް ވީޑީޔޫގެ، ސޮރީ، ވީޑީޔޫ ތުރޫކޮށް ވިލިމާލެ ކޮމިއުނިޓީ ޕްރޮޖެކްޓްސް ގޮތުގަ ހުށައެޅިފައިވާ ޕޭޕަރުގަވާ ގޮތަށް އެ ތިން މަޝްރޫއު، މި ނަންތައް ދެން ނަންވެސް ދަންނަވާލާނަން. އައުޓްޑޯ ފުޓްސަލް ކޯޓް، އައުޓްޑޯ ފުޑް ކިއޮސްކް، ވިމެންސް މާކެޓް. މި ތިން ޕްރޮޖެކްޓް މި ޕޭޕަރުގަ ވާގޮތަށް އިއުލާން ކޮށްގެން ހަމަ އެ އޮންނަ ހަމަ ރަސްމީ ޕްރޮސެސް ތެރެއިން ކުރިއަށް ގެންދިޔުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާޤުން ފާސް. ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު 14 ބޭފުޅުން އެބަ ތިއްބެވި. އާދެ، އެހެންވީމަ ދެން މިއޮތީ ބަގީ ޚިދުމަތް އިނގޭތޯ. ހަމަ އަޅުގަނޑުމެން އެންމެންގެ ވަރަށް ހަމަ ބުރަ މަސައްކަތަކުން މިއަދާ ހަމަޔަށް އާދެވިފަ މިއޮތީ. ވަރަށް ބައިވަރު މަސައްކަތް ކުރެވިއްޖެ ބަގީ ދުއްވަން ވިލިމާލޭގަ. ބަގީތައް ގެނެވިއްޖެ، ބަގީތައް މިހާރު މި އޭގަ ލޯގޯ ޖަހާ ބްރޭންޑް ކުރުން މަސައްކަތް ކުރިއަށް ދަނީ. ދުއްވާނެ ޑްރައިވަރސް ހޯދުން މަސައްކަތް މިހާރު ހަމަ އެގްރީމަންޓް ހެދުމަށް އިއުލާން ކޮށްގެން ޕާޓީސްތައް ލާ މިހާރު އެގްރީމަންޓް ޕްރޮސެސް މި ފިއު ޑޭސް ތެރޭ، ދެތިން ދުވަސް ތެރޭ ނިމޭނެ. ދެން މިއަންނަ ހަފްތާ ތެރޭގަ ބަގީތައް އެރަށަށް ވިލިމާލެ ގެންދެވޭނެ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ 9 މާޗް، 9 މާޗް ވާނީ މިއަންނަ ހަފްތާގެ ބުރާސްފަތި. މިއަންނަ ހަފްތާގެ ބުރާސްފަތި ދުވަހު އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެން ވިލިމާލެ ރައްޔިތުންނާ އެކީގަ ވިލިމާލޭގަ ބަގީ ދުއްވަން ފަށަން ރަސްމިއްޔާތެއް ބާއްވަން. އެ ހިސާބަށް ދިޔުމަށްޓަކާ މިހާރު މަދުވަނީ މި އުސޫލު ފާސްކުރުން. މީގަ މިއޮތީ އަގުތަކާ މިކަހަލަ މައުލޫމާތުތަކެއް. އަޅުގަނޑު ހަމަ ކުރު ގޮތަކަށް އަޅުގަނޑަށް ވުރެ ބޮޑަށް އަޅުގަނޑު ހީވަނީ މި ސެކްރެޓަރީ ޖެނެރަލް ކުޑަކޮށް މި ޕޭޕަރު ދަންނަވާލިޔާ ހެން ބޮޑަށް ރަނގަޅީ. ކުޑަ ގޮތަކަށް މީގަ ހުރި ކަންތައްތައް ދަންނަވާލަދޭން. އެސްޖީ. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ވިލިމާލޭގެ ބަގީ ހިދުމަތް ފެއްޓުމަށްޓަކާ މިހާރު އަޅުމެން ވަރަށް ބޮޑަށް ރެޑީވެފަ މިތިބީ. ދެން މިއާ ގުޅިގެން އަޅުމެންގެ މި ހަމަ އެޑްމިނިސްޓްރޭޓިވް ލެވެލްގެ ޑިސްކަޝަންތަކަކަށް ފަހު މި އެކުލަވާލެވިފައި އުސޫލެއް މި އުސޫލަކީ. މި އުސޫލުގެ ތެރެއިން މި 24 ގަޑިއިރު އަޅުމެންނަށް މި ހިދުމަތް ދެވޭ ކަހަލަ މޮޑެލްއަކަށް އަދި އޭގެ ތެރެއިން މި 12 ޖަހަންދެން ހަމަ ވަރަށް ބޮޑަށް މީހުންގެ މި އަނެއް ނީޑަށް ފޯކަސް ކޮށްގެން ކުރިއަށް ގެންދާ ގޮތަށް. ދެން 12ގެ ފަހުން އަޅުމެންނަށް މިހާރުވެސް މި ފެންނަނީ ފެރީވެސް ތަންކޮޅެއް މަދުކޮށް ދުއްވާތަން. އެހެންވެ ހަމަ އެއާ އެއްކަހަލަ ގޮތަކަށް މިވެސް ބައްޓަން ކުރެވިފަ މިހިރީ. ދެން މި ތިން ގިންތިއަކަށް މީތި ބެހިގެން އެބަވޭ. އެއީ އަނެއް ބަގީ ހުރިއިރުގަ ޕަސެންޖަ ބަގީ އެބަހުރި، އަދި އަނެއް މުދާ އުފުލާ ބަގީތައް އެބަހުރި. އެމަޖެންސީގަ މީހުން އެކި ތަންތަނަށް މި އުފުލަން ބޭނުންކުރާ އަނެއް އެމަޖެންސީގަ މި އެމްބިއުލާންސް ސްޓައިލަށް ގެންގުޅޭ ބަގީތައް ވެސް އެބަހުރި. އެހެންވީމަ މި ތިން ވައްތަރުގެ ބަގީ ހިމެނޭނެ މީގެ ތެރޭގަ. ދެން ބަގީގެ އެންމެ މުހިއްމު ތަންކޮޅަކަށް މި ވަނީ މި ރޫޓެއް އެބަ އިނދޭ މިނިސްޓްރީން ކަނޑައަޅާފަ، ޓްރާންސްޕޯޓް މިނިސްޓްރީން ކަނޑައަޅާފަ ކޮންމެހެންވެސް ރޫޓުގަ އޮންނަން ޖެހޭ ކަމަށް. އެހެންވީމަ ރޫޓުގަ ދާ ބަގީތަކަކާ އަދި ރޫޓުން ބޭރުން ވަކިން މީހުން ގުޅީމަ ޕްރައިވެޓް ހަޔާ ގޮތަށް ދާ ބަގީތައް ވެސް މީގެ ތެރޭގަ ހިމެނިގެން ދާނެ. ދެން އަޅުގަނޑު އެންމެ ބޮޑަށް މި ޖެހިލާނެ މި މިސާލަކަށް މި ބަގީތަކަށް އަރާ މީހުންނަށް އަޅުމެން ކޮންސެޝަންތަކެއް އެބަ ދެން. އޭގެ ތެރޭގަ މިސާލަކަށް މި 6 އަހަރުން ދަށުގެ ކުދިންނަށް ފްރީކޮށް އަނެއް ބަގީ ދުއްވޭ ގޮތަށާ، އަދި 65 އަހަރު މަތީގެ ބޭފުޅުންނަށް ހަމަ ހިލޭ ބަގީ ދުއްވޭ ގޮތަށާ. ދެން އޭގެ އިތުރުން ވެސް ސްކޫލް ޔުނިފޯމުގަ އެހެން ނޫނީ މި އަނެއް އެބޭފުޅުން އަނެއް ސްކޫލް ކުދިން ގެންގުޅުއްވާ އެހެނިހެން ޔުނިފޯމްތަކުގަ ހުންނަ ކަމުގަ ވަނީ ނަމަ، ހަމަ އޭގެ ވެސް ފްރީކޮށް ދަތުރު ކުރެވޭނެ. ދެން އާންމު މީހެއްގެ އަތުން އަޅުމެން ނަގަން މި ދަތުރަކަށް މި ހަމަޖައްސަނީ 2 ރުފިޔާގެ ފީއެއް. ދެން އޭގެ އިތުރުން މި އެކި ގޮތްގޮތަށް އެބަހުރި އަޅުމެންނަށް އެކަން ކުރެވެން. އެއީ މިސާލަކަށް މަންތްލީ ފާސް ބޭނުންވާ މީހުން ވެސް އެބަ ތިބި، ޑެއިލީ ފާސް ބޭނުންވާ މީހުން ވެސް އެބަ ތިބި، ވީކްލީ ފާސް ބޭނުންވާ މީހުން ވެސް އެބަ ތިބި، މި ވީކެންޑަށް އަދި ވަކި ހާއްސަ ފާހެއް އޮންނަ ގޮތަށް ބޭނުންވާ ބަޔަކު ވެސް އެބަ ތިބި. އެގޮތުން ދަތުރުތަކުގެ ފީ ކަނޑައެޅިފަ މި ޕްރޮޕޯސް ކުރެވިފަ އަޅުމެންނަށް މި ވަނީ. މުޅި ދުވަހަށް ދަތުރު ކުރާ މީހެއް ކަމުގަ ވަނީ ނަމަ، އެމީހާއަށް މަނޭ 10 ރުފިޔާ ދައްކައިގެން މި ދަތުރު ކުރެވިދާނެ އެ ދުވަހުގެ ޑޭ ޕާސްއެއް ގޮތަށް އެ ރޫޓުގަ. ދެން ހަފްތާއަކަށް ދަތުރު ފައިސާ ދައްކާ ކަމުގަ ވަނީ ނަމަ، 40 ރުފިޔާގެ ފީއެއް ދައްކައިގެން މުޅި ހަފްތާއަށް އޭނައަށް ނެގިދާނެ. ދެން މީގަ އަޅުމެން މި އަދަދުތަކަށް އައިއިރުގަ މި ބަލަނީ، މިސާލަކަށް މި އަގު، މި ކަނޑައަޅާ އަގުން މުޅި އެ މީހާ ހަމަ ދަތުރުތަކެއް ކުރާ ކަމުގަ ވަނީ، ދުވާލަކަށް މިނިމަމް ދެ ދަތުރު ކުރާނެ. މާލެ އަންނަ ކަމުގަ ވަންޏާ މާލެ އަނެއް ފެރީއާ ހަމަޔަށް ދަތުރެއް ކުރާނެ. އަނެއްކާ މާލެ ދާ ކަމުގަ ވަނީ ނަމަ ފެރީން ގެޔާ ހަމަޔަށް ވެސް ދަތުރެއް ކުރާނެ. އެހެން މި އުސޫލަށް ބަލައިގެން އަޅުމެން މި އަގުތައް ކަނޑައަޅާފަ ހުންނާނެ. އިނގޭތޯ ޕްރޮޕޯސް ކޮށްފަ ހުންނާނެ. އެހެމަ މި ހަފްތާ ދަތުރަކަށް ފީ ނަގާނަމަ ހަފްތާ ޕާހެއް 40 ރުފިޔާއެއް. ދެން ހަފްތާ ބަންދު އަޅުމެން މި ކިޔާ ވީކެންޑް ޕާސް ނަގާ ކަމުގަ ވަނީނަމަ ވީކެންޑް ޕާހެއް 15 ރުފިޔާއެއް މަނޭ ދަތުރު ކުރެވޭ ގޮތަށް. އެ ވީކެންޑް ޕާހު ހަމަ ކިތަންމެ ވަރަކަށް ވެސް ދަތުރު ކުރެވިދާނެ. އެއަކަށް ރެސްޓްރިކްޝަނެއް ނާންނާ ދަތުރު ކުރުމަކަށް. ދެން މަސްދުވަހަށް ފައިސާ ދައްކާ ކަމުގަ ވަނީ ނަމަ 150 ރުފިޔާ މުޅި މަހަށް ދައްކައިގެން ހަމަ ކިތަންމެ ވަރަކަށް ވެސް ދަތުރު ކުރެވިދާނެ އޭގެ. ދެން މި އަންނަނީ މި މިސާލަކަށް މި ސްޕެޝަލް ފެއާ، އެހެން ނޫނީ ޕްރައިވެޓް ހަޔާ ގޮތުގަ މީހާ އަންނަ އައުން ދެއްތޯ. ބައެއް ފަހަރަށް އެބަ ޖެހޭ މި ހާލަތު ހުންނަ ގޮތުން މިސާލަކަށް ތަނަކަށް ދާން ވެއްޖެޔާ ބައެއް ސާމާނު ހިފައިގެން ދަންޏާ އެހެން ނޫނީ ތަންކޮޅެއް މުސްކުޅި މީހެއް ވެއްޖެޔާ ގެޔަށް އެބަ ފޮނުވަން އެބަ ޖެހޭ. އެހެން އެގޮތުން ޕްރައިވެޓް ހަޔާ ބޭނުން ގަޑިއަކު ހަމަ މި އޭނި ގުޅައިގެން ގެންދެވިދާނެ. ދެން މީގަ އަޅުމެން ބެލީ މިސާލަކަށް 12ގެ ކުރިންނާ، ރޭގަނޑު 12ގެ ކުރިންނާ، 12ގެ ފަހުން ވެއްޖެޔާ އަންނަ ތަފާތެއް. ރޭގަނޑު 12ގެ ކުރިން ކަމުގަ ވަނީ ނަމަ އަޅުމެން މި ބަލަނީ އާންމުކޮށް 3 ރުފިޔާއެއް ޗާޖު ކުރާނެ އެގޮތަށް ދާ ކަމުގަ ވަނީ ނަމަ. އަދި 12ގެ ފަހުން ކަމުގަ ވަނީ ނަމަ 5 ރުފިޔާއެއް ބޮލަކަށް ޗާޖު ކުރާނެ. އެ ބަގީއެއް މިސާލަކަށް އެކަކުވެސް އަރާފާނެ ދެއްތޯ އަދި ޕްރައިވެޓް ހަޔާއަކަށް ދިޔަޔަކަސް. އެކަމަކު ބައެއް ހާލަތްތަކަކީ ގިނަ މީހުން އަރާނެ ކަމަށް އަޅުމެން ބަލާނެ. އެހެންވީމަ ގިނަ މީހުން އަރާ ކަމުގަ ވަނީ ނަމަ އަޅުމެންނަށް މިބައި ފިލް ކުރެވޭނެ ކަމަށް މި ބަލަނީ އެވަރޭޖްކޮށް. އެހެންވީމަ ކޮންމެ މީހެއްގެ ބޮލަށް އަނެއް ވަކި ބޮޑު އަގެއް އެއްނު ޗާޖު ނުކޮށް. މިސާލަކަށް މާލޭގެ މި ދަތުރުކުރާ 50 ރުފިޔާ 30 ރުފިޔާ ޓެކްސީގަ ދާހެން އެތާގަ ދެން ދިޔުމަކީ އުނދަގޫ ކަމަކަށް ވާނެތީއާ އެއްކޮށް. ދެން މުދާ އުފުލާ ބަގީ ކަމުގަ ވަނީ ނަމަ، މުދާ އުފުލާ ބަގީގަ އަޅުމެން ބަލަނީ މި މެންދަމު ކުރިން، އެއީ 12ގެ ކުރިން ދަތުރު ކުރާ ކަމުގަ ވަނީ ނަމަ 15 ރުފިޔާއަށް އޭނަޔަށް މުޅި އެތި ހަޔާ ކޮށްގެން ގެންދެވިދާނެ. އޭގެ ފަހުން ކަމުގަ ވަނީ ނަމަ 20 ރުފިޔާގެ ފީއެއް ދައްކައިގެން މުޅި އެތި ހަޔާ ކުރެވިދާނެ އަނެއް މުދާ އުފުލާ ބަގީ. ދެން މައިގަނޑު ގޮތެއްގަ މި އެއީ އަޅުމެން މި ފާހަގަކޮށް ކުރާ އޭރިއާތަކެއް އިނގޭތޯ. ދެން މިހިރީ ބައެއް އިދާރީ ގޮތުން އަޅުމެން ބަލާނެ ކަންކަން ބަގީ ދަތުރުތައް ކުރާއިރުގަ މި އުސޫލު ތެރޭގަ ލިޔެފަ. ދެން ތިބޭފުޅުން އެ ކޮމެންޓެއް އޮވެއްޖިއްޔާ ހަމަ މި އެ ކޮމެންޓެއް އަޅުމެން ބަލައިގަންނާނަން ނިންމޭ ގޮތަށް އިނގޭތޯ. އެ މި ޗޭންޖެސް ތެރޭ އުސޫލަށް ގެނެވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން މި ކައުންސިލަށް ހޮވިގެން އައިއިރުގަ، ވިލިމާލެ، ދެން އެ ކުރިމަތިވި ކަންތަކުގެ ތެރޭގަ ވިލިމާލޭގެ ބަގީގެ ހިދުމަތް އޮތީ ހުއްޓިފަ. ދެން އެ ހިދުމަތް ފަށައިގަތުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރިން އެ ހިދުމަތް ދޭ ފަރާތާ ވާހަކަ ދައްކާ ނެގޯޝިއޭޓްކޮށް، ކިތަންމެ ބައިވަރު މި މަރުހަލާތަކެއް ކަނޑައްތު ކުރުމަށްފަހު އަޅުގަނޑުމެން މި ހިސާބަށް އައީ. ކައުންސިލްގެ ނިންމުމަކާ އެއްކޮށް، ކައުންސިލުން ނިންމީ މިދެންނެވި ގޮތަށް ކައުންސިލުން އެ ހިދުމަތް ފޯރުކޮށްދޭން ކައުންސިލުގެ މުވައްޒަފުންނާ ބަގީ ތަކެތީގަ. އިނގޭތޯ؟ އެގޮތަށް ތައްޔާރުވެ އަޅުގަނޑުމެން ތަކެތި އެތެރެކޮށް، އޯޑަރކޮށް، އެއްޗިހި ރާއްޖެވެސް ގެނައި ފަހުން ޓަސްލާފަ ސަރުކާރުގެ ފަރާތުން މި ނިންމަވަނީ ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކުން ސަރުކާރުގެ އެންގުމަށް، އޮބްވިއަސްލީ. އެތަނުގަ ތިމަންނަމެން މި ބަސް ދުއްވާނީއޭ، މޮޓަރު ލީ ބަސްތަކެއް މި ދުއްވަނީ. ދެން އަޅުގަނޑަށް އަޑުއިވެނީ ހައިބްރިޑް ކޮންމެސް އެއްޗެކޯ. އެހެން ނަމަވެސް އެތަނަކީ އިނގިވަޑައިގަންނަވާނެ ވިލިމާލީކީ ޕްލޭނިން ކޮންޓްރޯލްސް ހުރި ތަނެއް. އެތަނަކީ އާއްމު ރައްޔިތުންނަކަށް ވެސް ހައިބްރިޑް ވެހިކަލް ވެސް އެހެން ގެންގޮސްގެން ދުއްވޭ ތަނެއް ނޫން. ވަކި ހުއްދަތަކެއް އޮވެގެން އެ ތިމާވެއްޓާ ރައްޓެހިކޮށް އެކަން ކުރަން އޮންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެކަމަށް ތައްޔާރުވެފަ، އަޅުގަނޑުމެން ތަނުގެ ޕްލޭނިން ކޮންޓްރޯލްސްއާ ތަނުގެ ތިމާވެއްޓަށް އެކަށީގެންވާ ބަގީތަކެއް އަދި ވަރަށް ގިނަ ޚިދްމަތްތަކެއް ދެވޭ ގޮތަށް، ބަލިމީހުން އުފުލޭ ގޮތަށް، މުދާ އުފުލޭ ގޮތަށް، ފަސިންޖަރުން އުފުލޭ ގޮތަށް، 24 ގަޑިއިރު ޚިދްމަތް ދޭ ގޮތަށް، މި ހުރިހާ ގޮތްތަކެއް ރާވާ އިންތިޒާމްކޮށް ހަމަޖެހުނު ފަހުން މި ދެންނެވި ކަންތައް ކުރީ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެންގެ މަސައްކަތާގެ އަޅުގަނޑުމެން ކުރިއަށް ދާން ޖެހޭނެ. ވަރަށް ދެރަކަމެއް ސަރުކާރުން ރިސޯސަސް ޑުޕްލިކޭޓް ކުރައްވާކަން. ރާއްޖޭގަ އަދި މާލޭގަވެސް އެބަހުރި އަޅުގަނޑު ހިތުން ބަސް ބޭނުންވާ ތަންތަން އިނގޭތޯ. އަދި މި ސަރަހައްދުގަވެސް އެބަހުރި އޭގެ ތަންތަން. މި ހުޅުމާލެ ބައްލަވާލެއްވި ކަމުގަ ވިޔަސް އޭގެ ނީޑް އެބަ. އަދި ބައެއް އަރބަން ބޮޑެތި ރަށްރަށުގަވެސް އެބަހުރި އޭގެ ނީޑް. އެކަމް އަޅުގަނޑުމެން ބަގީތައް ގެނެސް ހުއްޓާ އިސްރާފަކަށް ވާ ގޮތަށް، އެ ރިސޯސް ޑުޕްލިކޭޓް ވާ ގޮތަށް މި އެމްޑީޕީގެ ރިޔާސީ ޕްރައިމަރީއާ ގުޅިގެން ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ތާއީދު ހޯއްދެވުމުގެ ގޮތުން ކަމެއް ވާކަން ދެއްކެވުމުގެ ގޮތުން، ވިލިނގިއްޔަށް ވެސް ކަމެއް ކޮށްދެއްވިކަން ދެއްކެވުމުގެ ގޮތުން، އަދި މާލެއަށް އަޅާލައްވާކަން ދެއްކެވުމުގެ ގޮތުން ކުރެއްވި ކަމެއް ކަމަކީ. ހުރިހާ ބޭފުޅުންނަސް އެކަން ސާފުވެފަ އޮންނާނެ. އަޅުގަނޑުމެން މި ބަގީގެ ޚިދުމަތް މި ދޭން ފަށާއިރުގަ ވަރަށް އުފާކުރަން އިނގޭތޯ މީގަ މިހިރި ޕްރޮވިޝަންސާ މެދު. އިރާދަކުރެއްވިޔާ ވިލިމާލޭގެ ރައްޔިތުން، މާލޭގެ ރައްޔިތުން މި ތަސައްވަރު ކުރި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ޚިދުމަތް ދެވޭނެ. ދެން އަޅުގަނޑު މި އަގުތަކާ މެދުވެސް ފަސޭހަ އުސޫލުތަކެއް ހަމަޖައްސަވާފަ އޮތީމަ އަޅުގަނޑު އެކަމަށް މި ޝުކުރު ދަންނަވަން. މީގަ ބޭނުންތެރި ކަމެއް މި ދަންނަވާ ގޮތަށް މި ޕެކޭޖު ގޮތަށް އެއްޗިހި، ޕެކޭޖެއް ގޮތަށް މީގެ ޓިކެޓްސް ގަނެވުމަކީ. މިސާލަކަށް މާލޭގަވެސް މި ބަހުގެ ހިދުމަތް ފުޅާވެގެން މަސައްކަތް ކުރަމުން އައިރުގަސް ވަރަށް ގިނަ މީހުން ކޮމްޕްލޭނަކަށްވި ކޮންމެ ފަހަރަކު އަރާ 5 ރުފިޔާ ދީފަ ނޫނީ 6 ރުފިޔާ ދީފަ ޓިކެޓެއް ގަތުމަކީ އުނދަގޫ ކަމެކޭ. އެހެންވީމަ މަސްދުވަހުގެ ނޫނީ ހަފްތާގެ ނޫނީ ހަފްތާ ބަންދަށް އެއްކޮށް ގަނެވޭ، ގަނޑުކޮށް ގަނެވޭ ޓިކެޓް ޕެކޭޖްތަކެއް އެގޮތަށް ހުރުން ބޭނުންތެރިއެއް. އަޅުގަނޑު އުއްމީދު ކުރަން މި ޚިދުމަތް ވަރަށް އަވަހަށް ފެށިގެންދާނެ ކަމަށް، އަދި މީގެ ފައިދާއާ ލާބަ ވިލިމާލޭގެ ރައްޔިތުންނަށް ދާދި އަވަހަށް ފޯރާގެން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އިރާދަކުރެއްވިޔާ 9 މާޗް ދެންމެ އަޅުގަނޑު ދެންނެވި ގޮތަށް މިއަންނަ ހަފްތާގެ ބުރާސްފަތި ދުވަހަށް މި ޓާގެޓް ކުރަނީ. ދެން މި ޓިކެޓާ މި ޕޭމަންޓް މި ހުރިހާ ކަމެއް މި ވިސްނަނީ، މަސައްކަތް މި ކުރަނީ އައިޓީ ސެކްޝަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ އެބަ މި ހަމަ އޮންލައިންކޮށް މި ޑިޖިޓަލްކޮށް މިކަން ކުރިއަށް ގެންދަން. ހަމަ ޕޭމަންޓް ވެސް ހެދޭނެ، އަދި ޓިކެޓް ވެސް ހަމަ ކޮންމެ ޕްރިންޓެޑް ޓިކެޓެއް ގެންގުޅޭކަށް މަޖުބޫރެއް ނުވާނެ، ފޯނުން ވެސް ހަމަ ދައްކާލެވޭނެ ޑްރައިވަރަށް މި ޓިކެޓް ދެއްތޯ. އެހެން އެގޮތަށް މި ބައްޓަން ކުރެވޭތޯ މަސައްކަތް ކުރަނީ. ދެން ކޮންމެހެން ކޭޝް ޕޭމަންޓް ދައްކަން ޖެހޭ ފަރާތަކަށް އެކަން ކުރެވޭނެ ނިޒާމެއް ވެސް ހަމަޖެއްސޭތޯ އެބަ ބަލަން. އިނގޭތޯ؟ އާދެ، ނަހުލާ. އާދެ، ޝުކުރިއްޔާ. މި 9 ވަނަ ދުވަހު، މާޗް މަހުގެ 9 ވަނަ ދުވަހު ރަސްމީކޮށް ސިޓީ ކައުންސިލްގެ ފަރާތުން މި ބަގީގެ ޚިދުމަތް ވިލިމާލޭގަ ލޯންޗު ކުރެވިގެން ދާ ވާހަކަޔަކީ، މި ވާހަކަޔަކީ ހަމަ ޔަގީނުން ވެސް ވިލިމާލޭގެ ރައްޔިތުންނަށް މި ވަރަށް އުފާވެރި ޚަބަރެއް. މި ހަމަ ވިލިމާލޭގެ ރައްޔިތުން ވަރަށް ގިނަ ދުވަސް ވެއްޖެ މި މައްސަލާގަ މި ޓްރާންސްޕޯޓުގެ އެތެރޭގެ ދަތުރުފަތުރުގެ ނިޒާމުގެ މި މައްސަލަ ދިމާވެގެން ތަކުރާރުކޮށް ސިޓީ ކައުންސިލަށް މި މައްސަލަތައް ފޮނުވުމާ، މި ބައިގެ ތެރެއިން މި ސިޓީ ކައުންސިލާ މި އެއްބަސްވުން ހެދިފައި ފަރާތުން ބަގީގެ ޚިދުމަތް ނުދެއްވައިގެން ހަގީގަތުގަ އެކި މަރުހަލާތައް ކަޑައްތުކޮށް މި އެއްބަސްވުން ބާތިލް ކުރެވި ސިޓީ ކައުންސިލުން މި ޚިދުމަތް ދޭން ނިންމުނީ ވެސް. އެހެންވީމަ މި 9 ވަނަ ދުވަހު، މާޗް މަހުގެ 9 ވަނަ ދުވަހު މި ޚިދުމަތް މި ރަސްމީކޮށް ލޯންޗް ކުރެވިގެން ދާކަން މި ވިލިމާލޭގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު އުފަލެއް. ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ސިޓީ ކައުންސިލުން މި ޚިދުމަތް މި ދޭން ގަސްތު މި ކުރަނީ ވިޔަފާރީގެ މި ގޮތަށް، ވިޔަފާރީގެ މަންފާއިން އެ ވިސްނުމަކު ނޫނޭ. ސިޓީ ކައުންސިލުގެ ފަސްޓް ޕްރަޔޮރިޓީއަކީ ރައްޔިތުންނަށް ޚިދުމަތެއް ފޯރުކޮށްދިނުމުގެ ގޮތުން ކަމުގަ ވާތީ ވަރަށް ހެޔޮ އަގުތަކެއް ކަނޑައެޅިފަ މިހިރީ. ތިބޭފުޅުންނަށް ދެންމެގަ އެ އަގުތައް މި އެސްޖީ ވިދާޅުވެ ދެއްވައިފި. 2 ރުފިޔާ އެންމެ އާންމު ރައްޔިތު މީހާގެ އަތުން 2 ރުފިޔާ މި ބޮލަކަށް ނެގުން މި ޚިދުމަތެއް ދިނުމުގެ ގޮތުން ދެން ހަމަ މި އަގެއް ނަގަނީކަން މި ގަބޫލު ކުރައްވާނެ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން. އެހެންވީމަ 2 ރުފިޔާ ނެގިގެން މި ދަނީ. ދެން މި 6 އަހަރުގެ ކުޑަކުއްޖަކަށް މި އަދި 65 އަހަރުން މި މަތީގެ އުމުރުފުރާގެ މި ބޭފުޅުންނަށް މި ހިލޭ ލިބިގެން ދާއިރުގަ މި ފަސިންޖަރުންނަށް ވަކިން މި ބަގީ އެބަހުރި. އަދި މުދާ އުފުލާ ބަގީ އެބަހުރި. މި އަދި އެމްބިއުލެންސްގެ ގޮތުގަ ބޭނުންކުރާނެ ބަގީ އެބަހުރި. އެހެންވީމަ، މީގަ އެންމެ މި ޚާއްޞަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަނީ އަދި ރޫޓެއްގެ ގޮތުގަ މި ޚިދުމަތް މި ދިން ކަމުގަ ވިޔަސް ވެސް ދޮރުން ދޮރަށް މި ބަގީ ދަތުރު ކުރާނެކަން. އިނގޭތޯ؟ އެހެންވީމަ ދޮރުން ދޮރަށް ދާއިރުގަ ވެސް މި ނަގަނީ މި އަގުތަކޭ މި ދެންނެވީ. އެހެންވީމަ ވަރަށް ހެޔޮ އަގެއްގަ ރައްޔިތުންނަށް ޚިދުމަތެއް ފޯރުކޮށްދިނުމުގެ ގޮތުން ސިޓީ ކައުންސިލުން މިކަން މި ކުރަނީ. އެހެންވީމަ އެކަން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ވިލިމާލެ ދާއިރާ ކައުންސިލަރގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ބަގީގެ ޚިދުމަތް ސިޓީ ކައުންސިލުން ފެށިގެން ދާނެ ދުވަހަށް ހަމަ މި ވަރަށް އިންތިޒާރު ކުރާ ދުވަހަކީ. ޝުކުރިއްޔާ. ޑެޕިއުޓީއަށް ފުރުސަތު ނުކުރޭ ހަމަ އޮޅުމެއް އަރާހެން ހީވާތީ. 3 ރުފިޔާއަކީ ޕްރައިވެޓް ހަޔަރ، މާނައަކީ ގުޅާލާފަ ޓެކްސީއެއް ގޮތަށް މި ބުކްކޮށްލައިގެން، މި ގެނެސް ގޭ ދޮރުމަތިން އެހެން ގޭ ކައިރިއަށް ނޫނީ އެހެން ޑެސްޓިނޭޝަނަކަށް ދިޔުން. ޕްރައިވެޓް ހަޔަރ، ސިންގަލް ޓްރިޕް. 2 ރުފިޔާއަކީ ކަނޑައަޅާފަ އޮންނަ ރޫޓުގަ ސްޓޮޕަކުން ސްޓޮޕަކަށް ދާން 2 ރުފިޔާ. އެ އޮޅުން އަރާހެން ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުން ސާފު ނުވާތީ. ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހިތުން ކައުންސިލަރ ސައިފް ވެސް ކައުންސިލަރ ނަހުލާ ވެސް ވަރަށް ތަފްސީލުކޮށް މި އުސޫލުގަ ހުރި މުހިއްމު ކަންކަމުގަ ވާހަކަ ދައްކައިފި. ދެން މުޅި އުސޫލު އަޅުގަނޑުމެން ދެންމެ މީގަ ހުރި މައިގަނޑު ޕޮއިންޓުތައް އެސްޖީ ވެސް ތަފްސީލުކޮށް، އޭގެ މުހިއްމު ކަންކަމަށް ކައުންސިލަރ ނަހުލާ ސައިފް ވެސް ފާހަގަކޮށްފި. އެހެންވީމަ މި އުސޫލު މި އިން ގޮތަށް ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅާލަން ވެގެން ފުރުސަތު ބޭނުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ޒަމީރު. ސޮރީ. ވަރަށް ގިނައިރު ވެއްޖެ ރީނު ކުރިއަށް ގެންދަވާ. ސޮރީ. އިނގޭތޯ؟ އިސްތިސްނާވާ ޕެސެންޖަރސް އިން ތަނަށް އަޅުގަނޑަށް އިންކްލޫޑް ކޮށްލަން ފެނޭ އެންސްޕާގަ ރެޖިސްޓަރ ވެފަ ތިބި ޑިސޭބަލްޑް މީހުން އެއަށް އިންކްލޫޑް ކޮށްލަން އަޅުގަނޑު ހުށަހަޅަން އިނގޭތޯ. އެ ތާއީދެއް އެބައޮތްތޯ؟ ވަރަށް ގިނަ ބޭފުޅުން ތާއީދު ލިބިއްޖެ. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ސައިފް ވަރަށް ތަފްސީލްކޮށް މި ބަގީގެ ކަންތައް ހިނގާ ދިޔަ ގޮތާ ސަރުކާރު މި ކައުންސިލަށް ކުރާ ޖެއްސުމުގެ ވާހަކަ ދައްކާ. ދެން އަޅުގަނޑު ނެތިން ތަކުރާރުކޮށް ސަރުކާރު ސިޓީ ކައުންސިލަށް ކުރާ ޖެއްސުމުގެ ވާހަކަ މި ފުރުސަތުގަ ދައްކާކަށެއް. އެކަމަކު އަޅުގަނޑުގެ އޮބައި މި އަގުތައް ވަރަށް ރަނގަޅު ކަނޑައެޅިފަ ހުރި ގޮތް. އެކަމަކު އާއްމުކޮށް މި ރޫޓުން ދަތުރުކުރާ އިރުގަ 2 ރުފިޔާ ނަގާފަ، ޕްރައިވެޓް ހަޔާއަށް 3 ރުފިޔާ ނެގީމަ، އަޅުގަނޑަށް ހީވަނީ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް އެދޭނީ ޕްރައިވެޓް ހަޔާއެއްހެން. އެހެންވެ، ޕްރައިވެޓް ހަޔާއަށްވެސް ވާހަކައަކީ އެ ބަގީގަ އިންނަ މެކްސިމަމް މީހުންނަށް އެރޭ އަދަދަކަށް ނިންމާފަ، ޕްރައިވެޓް ހަޔާއަށް އެ އަގު ތަފާތުކޮށްލަން އަޅުގަނޑަށް ފެނޭ. އެހެންނޫނީ ކޮންމެ ބޭފުޅަކުވެސް އެދޭނީ ޕްރައިވެޓް ހަޔާއަށް. އެ 1 ރުފިޔާ އަގުބޮޑުވާތީވެ. އެންމެ މީހަކު ތަނަކަށް ދާން ވެސް ޕްރައިވެޓް ހަޔާއަށް އެދިދާނެ. އެހެންވީމަ އެ އަގާ ދޭތެރޭގަ ވިސްނާލަން އަޅުގަނޑަށް ފެނޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެވްރެޖްކޮށް އުސޫލު ހަމަ ވަރަށް ރަނގަޅު، އަގުތައް ވެސް ވަރަށް ރަނގަޅު އިނގޭތޯ. ހަމަ އިތުރަށް ސަޖެޝަނެއް އޮތިއްޔާ ވިދާޅުވެދެއްވާ. މިސާލަކަށް ތި ވިދާޅުވާ ގޮތުން ވިއްޔާމު ކިހާވަރެއްތޯއޭ؟ މިހާރު އެމްޓީސީސީގެ ބަސް އަޅުގަނޑަކަށް ނޭނގެ. އެ ކޮމްޕެއާ ކުރާނެސް ކަމެއް ނެތް ކަންނޭނގެ. ވިދާޅުވޭ. ދެން މިހާރު މި ބަގީއެއްގެ މެކްސިމަމް އަދަދަކީ ކިހާވަރެއްތޯ އަޅުގަނޑުމެން ގެންގުޅޭ. ބަލާފަ އެއަށް އަގެއް ނިންމަވަންވީ ކަންނޭނގެ. މިހާރު މިވާގޮތަކީ 2 ރުފިޔާ އިނދެފަ 3 ރުފިޔާ އިނީމަ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންވާނެ ޕްރައިވެޓްކޮށް އެ ދަތުރު ކޮށްލަން. އޭރުން އާއްމު ނޯމަލް ރޫޓުން ދާ މީހުން މަދުވެފަ ޕްރައިވެޓަށް ލޯޑު ބޮޑުވެގެން ދާނެ. އެހެންވީމަ އެ އަގާ ދޭތެރޭގަ ހަމަ ހުރިހާ ބޭފުޅުން ވިސްނާލެއްވުން ވަރަށް މުހިއްމުހެން ހީވަނީ. އާދެ، މިހާރު މި އެކި ސައިޒުގެ ބަގީތައް އެބަ، ރަނގަޅު ވާހަކަފުޅެއް ތީ. އެބައިން އެއް ބަގީ 12 މީހުންގެ ބަގީއެއް ވެސް އެބައިން އިނގޭތޯ. 12 މީހުންގެ ބަގީއެއް ވެސް އެބައިން، ހަ މީހުންގެ ބަގީއެއް ވެސް އެބަހުރި. މި ހަ މީހުން، މާފު ކުރައްވާ، މި ދަންނަވާލަނީ އިނގޭތޯ. ހަތަރު ސީޓުގެ ތިން ބަގީ، ހަ ސީޓުގެ ތިން ބަގީ، 12 ސީޓުގެ އެއް ބަގީ. ހަތަރު ސީޓުގެ ތިން ބަގީ އެބައިން، ހަ ސީޓުގެ ތިން ބަގީ އެބައިން، 12 ސީޓުގެ އެއް ބަގީ އެބައިން. ދެން އިނީ އެމްބިއުލެންސް ބަގީއަކާ މި އަނެއް މި މުދާ އުފުލާ ދެ ބަގީއާ. އެހެންވީމަ ހަތަރު ސީޓުގެޔާ، ހަ ސީޓުގެޔާ، 12 ސީޓުގެޔާ މި އުޅެނީ އިނގޭތޯ. އާދެ، އެހެންވީމަ ފުރަތަމަ އެންނެގެވި ޑެޕިއުޓީ. އާދެ. މި މޭޔަރ ޒަމީރު އެ ފާހަގަކުރެއްވީ ވަރަށް މުހިއްމު ޕޮއިންޓެއް. އަޅުގަނޑު ހީވަނީ ޕްރައިވެޓް ހަޔާއަށް ވެއްޖެ ކަމަށް ވަންޏާމު އޭގަ މި އަގުތައްވެސް އެއަށްވުރެ ތަފާތު ވާނެހެން އަޅުގަނޑަށް ހީވަނީ. މިހާރު އެކަކު ނެގިޔަސް ޕްރައިވެޓް ހަޔާއަށް ވެއްޖިޔާމު އިންނާނީ، މިހާރު އަޅުގަނޑުމެންވެސް މުޅި ބަހެއް އެއްކޮށް ޕްރައިވެޓް ހަޔާ ކުރަންޏާ މުޅި ބަސް މި އަންނަނީ އެގޮތަށް ލޯންޗެއް ނަގަންޏާސް މި އަންނަނީ. އެހެމަ އަޅުގަނޑަށް ފެންނަނީ އޭރު އަޅުމެން މި ޖަހާފަ މިއިން 3 ރުފިޔާގެ ރޭޓުން ބަލާކަމަށް ވަންޏާމު ހަތަރު މީހުންގެ އެއްޗެއް ވެއްޖާ 12 ރުފިޔާޔަށް، ހަ މީހުންގެ އެއްޗެއް ވެއްޖާ 18 ރުފިޔާޔަށް، މި 12 މީހުންގެ ވެއްޖެ 24 ރުފިޔާޔަށް، މި މިސާލެއްގެ ވާހަކަ އަޅު މި ދައްކަނީ. އިނގޭތޯ؟ މިސާލެއް، މިސާލަކަށް އެހެން ނޫން ކަމަށް ވަންޏާމު، އެއަށްވުރެ ކުޑަކުރާ ކަމަށް ވަންޏާމު، އަނެއް ހަތަރު މީހުންގެ އެއްޗެއް 8 ރުފިޔާއަށް، މި ހަ މީހުންގެ އެއްޗެއް 12 ރުފިޔާ، 12 މީހުންގެ އެއްޗެއް މި އެގޮތަށް އަޅުމެންނަށް ހެދިދާނެ އަޅުގަނޑަށް ހީވަނީ. މީގަ މި ވިސްނަންވާނެ ޚިދުމަތެއް ދޭން މިއުޅެނީ އަޅުމެން މާ ބޮޑުކޮށްގެން ވެސް މި އެފޯޑަބަލް އެއް ވެސް ނުވާނެ އިނގޭތޯ. އެންމެ ފުރަތަމަ އަތް ނެންގެވި. ސުޖާ ދެން ކަން. ސުޖާ ދެން ޒަމީރު. މި މޭޔަރ، މި އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން އިނގޭތޯ، މި ކައުންސިލަރ ޒަމީރު ހުށަހެޅުއްވި ހުށަހެޅުމަށް. ދެން އަޅުގަނޑަށް ހީވަނީ މި ބަގީގެ ސީޓިން ސައިޒަށް ޕްރައިވެޓް ހަޔާ ހެދީމަ ރަނގަޅުވާނެހެން. މިސާލަކަށް ހަތަރު ސީޓުގެ ބަގީއެއްގެ ޕްރައިވެޓް ހަޔާއެއް ވިޔައީ 4 ރުފިޔާ، ހަ ސީޓުގެ މި ބަގީއެއް ވިޔާ 6 ރުފިޔާ، 12 ސީޓު ވިއްޔާ 12 ރުފިޔާ. އެހެންމަ އެއީ މި އަޅުގަނޑަށް ހީވަނީ ރަނގަޅު ގޮތެއް. ޝުކުރިއްޔާ. އެއަށް ތާއީދުވެސް ލިބިއްޖެ. މަޑުކޮށްލާ، އަޅު ނޯޓް ކޮށްލާނަން. ހަތަރު ސީޓް 4 ރުފިޔާ، ހަ ސީޓް 6 ރުފިޔާ، 12 ސީޓް 12 ރުފިޔާ. އާދެ، ޒަމީރު. އާދެ، މި އުސޫލު ހަދާފައި އިރުގަ ނޯމަލްކޮށް މި ދާ ރޫޓުގަ މިހިރަ އަގުތަކަކީ ހަމަ އެކަށީގެންވާ ވަރަށް ކުޑަ އަގުތަކެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ހަމަ ވަރަށް ރަނގަޅު މި އަގުތައް އިނގޭތޯ. އާއްމު ރައްޔިތުން ވަރަށް ހިތްހަމަޖެހޭ އަގުތަކެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެކަމަކުވެސް މީގަ ހަމަ ލޯޑު ބޮޑުވެގެން ދާނެ ޕްރައިވެޓް ހަޔާއަށް. ޕްރައިވެޓް ހަޔާއެއްގަ އަޅުގަނޑަށް ފެންނަ ގޮތުން ވެއްޖިއްޔާ، ހަތަރު މީހުންގެ ޖާގައަށް 10 ރުފިޔާ، ހަ މީހުންގެ ޖާގައަށް 15 ރުފިޔާ، 12 މީހުންގެ ޖާގައަށް 20 ރުފިޔާ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެކަށީގެންވާ ރަނގަޅު އަގެއްހެން. ދެން އަދި އަގެއް ކުޑަކޮށް އޮވެގެން ބޮޑުކުރުމަކީ ވެސް އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެކަމަކު އަގެއް ބޮޑުކޮށް އޮވެގެން ޝަކުވާއެއްކޮށް އެ އަގު ކުޑަކުރުމަކީ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. އެހެންވީމާ ރައްޔިތުންގެ އެ ހިޔާލު މިކަމަށް އަންނާނެ. އަޅުގަނޑުމެން މި އަގު ހުށަހަޅާފަ، އަޅުގަނޑު މި މަސައްކަތް ފެށީމާ، މިހާރުވެސް އަޅުގަނޑުމެން ވާނީ ސިޓީ ކައުންސިލުން ދޭ ކިތަންމެ ހިދުމަތެއްގެ އަގު ރައްޔިތުންގެ ހިޔާލާ އެއްގޮތަށް އަޅުގަނޑުމެން ދެފަހަރު މަތިން ތިން ފަހަރު މަތިން ވެސް ކުޑަކޮށްފަ. އެގޮތަށް ހަމަ ފައްތިޔާގެ އަގުތައް ވެސް އަޅުގަނޑުމެން މިއޮތީ ވަރަށް ބޮޑުތަން މިހާރު ކުޑަކޮށްފަ. އެހެންވީމަ އެ އަގު ކުޑަކުރުމަކީ އަހަރުންނަށް ފަސޭހަ ކަމެކޭ. އެކަމަކު އަގެއް ކުޑަކޮށް އޮވެގެން އަޅުގަނޑުމެންނަށް ލޯޑު ބޮޑުވެގެން އެ ބޮޑުކުރުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހުށަހަޅަމޭ ހަތަރު މީހުންގެ ޖާގަޔަކަށް 10 ރުފިޔާ، ހަ މީހުންގެ ޖާގަޔަކަށް 15 ރުފިޔާ، 12 މީހުންގެ ޖާގައިގަ ބަގީއަކަށް 20 ރުފިޔާ. މިހާރު އެއަށްވެސް ތާއީދު ލިބިއްޖެ. ނަހުލާ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ މި ވިލިމާލެ ދާއިރާގެ ކައުންސިލަރު ވީމަ، އަޅުގަނޑަށް ހަމަ ބޭނުންވަނީ މި ވީހާވެސް ކުޑަ އަގެއް މި ވިލިމާލެ ރައްޔިތުންގެ ފަރާތުން ނެގިގެން ދިޔުން އިނގޭތޯ. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަ ކުރި ގޮތަށް ކައުންސިލުން ބޮޑަށް މި ބަލަނީ ޚިދުމަތެއް ފޯރުކޮށްދޭން ވެގެން އިނގޭތޯ. މި ބަގީގެ ޚިދުމަތް މި ހަވާލު ކުރެވުނު ފަރާތުން މިކަން ނުކޮށްގެން، ކައުންސިލުން ހަވާލުވެގެން މި ޚިދުމަތް ދޭއިރުގަ ކައުންސިލުން މި އުޅެނީ ރައްޔިތުންނަށް ވަރަށް ލުއިކޮށް ޚިދުމަތެއް ފޯރުކޮށްދިނުމުގެ ގޮތުން މިކަން ކުރަން. އަޅުގަނޑަށް ތާއީދު ކުރެވެނީ ހަތަރު ސީޓުގެ މި ވެހިކަލްއަށް މި 4 ރުފިޔާ، ހަ ސީޓުގެ ވެހިކަލްއަށް 6 ރުފިޔާ އަދި 12 ސީޓްގެ ވެހިކަލްއަށް 12 ރުފިޔާ. އެގޮތަށް އަޅުގަނޑަށް ތާއީދު ކުރެވެނީ. މި ކުޑަ، މި ވިލިމާލޭގެ މި ރައްޔިތުންގެ ފަރާތުން އަނެއް މި ލިބިފަ ހުރި ފީޑްބެކަށް ބަލާލާއިރުގަ އެމްޓީސީސީގެ ބަސް މި 5 ރުފިޔާއަށް ރޫޓުން ދަތުރު ކުރާތީ ވެސް އެ އަގު ބޮޑުވެގެން މި އަޅުގަނޑަށް އެބަހުރި ފީޑްބެކް ލިބިފަ އިނގޭތޯ. އެއީ އަދި ރޫޓުން ދަތުރު ކުރާއިރުގަ މި ދޮރުން ދޮރަށް ނުދާއިރުގަ 5 ރުފިޔާ ބޮލަކަށް ނަގާތީ އެ ބޮޑުވެގެން އެބަހުއްޓޭ ރައްޔިތުންގެ ޝަކުވާ އަޅުގަނޑާ ހިސާބަށް އައިއްސަ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކުރި ކަމެއް ކަމަކީ، އެހެންނަމަވެސް ޓްރާންސްޕޯޓުން މި ކަނޑައަޅުއްވައިގެން 5 ރުފިޔާ މި ބަހުގެ މި ފީއެއްގެ ގޮތުގަ މި ނެގިގެން އެ ދަނީ. އެހެންވީމަ މި ހަމަ ރައްޔިތުންގެ އިހުސާސާ އެކީގަ މި ކަންތައްތައް ކުރާ ކައުންސިލެއް ކައުންސިލަކީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އެދެމޭ މިދެންނެވި މި އެ ކައުންސިލަރ ސުޖާ ފާހަގަ ކުރެއްވީ އެ އަޅުގަނޑަށް ވަރަށް ތާއީދު ކުރެވޭ އެ އަގުތަކަށް އިނގޭތޯ. މި ކައުންސިލުން މިއުޅެނީ ބޮޑަށް ޚިދުމަތެއް މި ފޯރުކޮށްދޭން، ބޮޑަށް މި ފައިދާޔަކަށް ކައުންސިލަށް މި ބޮޑު އާމްދަނީއެއް ހޯދުމުގެ ގޮތުން މި ކުރަން އުޅޭ ކަމެއް ނޫން ކަމަކަށް ވާތީ. އެހެންވީމަ އަޅުގަނޑަށް ތާއީދު ކުރެވެނީ ހަމަ ހަތަރު ސީޓުގެ މި ވެހިކަލްއަކަށް 4 ރުފިޔާ، ހަ ސީޓުގެ ވެހިކަލްއަކަށް 6 ރުފިޔާ، އަދި މި 12 ސީޓުގެ ވެހިކަލްއަކަށް 12 ރުފިޔާ ޕްރައިވެޓް ހަޔާގެ ގޮތުގަ ނެގިގެން ދިޔުން. އެގޮތަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އުސޫލެއް ގޮތުން ބަހުގެ، ބަހަކީ ޕްރައިވެޓް ހަޔާ ކުރާ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން މިހާރު މި ދައްކަނީ ޕްރައިވެޓް ހަޔާގެ ވާހަކަ. 2 ރުފިޔާއިން އެބަ ދަތުރު ކުރެވޭ ރޫޓުގަ. ދެއްތޯ؟ ދެން ހަތަރު ސީޓު 4 ރުފިޔާއެއް ލިބޭ ކަމަށް ވަންޏާ އެއީ ރުފިޔާއަކަށް ސީޓެއް އެ ލިބެނީ. އެހެން ވެއްޖިއްޔާ ނޯމަލް ރޫޓަށްވުރެން ވެސް ޕްރައިވެޓް ހަޔާއަށް އަގު ހެޔޮވީ އަސްލުގަ. އިނގޭތޯ؟ އެކަމް މިސާލަކަށް 10 ރުފިޔާއެއް ޒަމީރު ވިދާޅުވާ ގޮތަށް ހަދާފައި 2.5 ޖެހޭނީ ސީޓަކަށް. މިހާރު ހަތަރު ސީޓުގެ އެއްޗަކަށް ވެއްޖިޔާ 2.5ތާ ސީޓަކަށް އެ ޖެހެނީ، 2 ރުފިޔާ 50 ލާރި. އެހެން ވެއްޖިޔާ އަގު ހެޔޮވޭ އެބަ. އޯކޭ، ރަނގަޅޭ. މިހާރު ނަހުލާގެ ކޮންސާނަކީ އަގު ބޮޑުވެގެން ނުދިޔުން. އެހެންމަ ސީޓަކަށް ޖެހޭ ވަރު މި ދަންނަވާ ވަރު އެބަ ކުޑަވޭ. ދެން އަޅުގަނޑަށް ހީވަނީ މި ސީޓުތައް ބަހާލީމަ ސީޓަކަށް ޖެހޭ ވަރު 1 ރުފިޔާއެއްވީމަ ނޫނިއްޔާ މަގުމަތިން ދަތުރު ކުރާ މީހާއަށްވުރެ ޕްރައިވެޓް ހަޔާ އަގުހެޔޮވީމަ އެއީ ސިލީހެއް އިނގޭތޯ. އެ ރަނގަޅު ވާހަކައެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. ދެން އެހެން ނޫނަސް އެމްޓީސީސީގެ ބަހާ އަޅުގަނޑުމެން މި އަސްލު އަޅުވާ ކިޔާކަށް ނުޖެހޭ. އެއީ މުޅިން އެހެން ބާވަތެއްގެ ޚިދުމަތެއް. އަނެއްކާ އޭގަ ތިބޭނެ 30-40 މީހުން. ޕްރައިވެޓް ހަޔާއެއް ކޮށްފިއްޔާ މިހާރު އަޅުގަނޑަށް ހަތަރު މީހުންގެ ބަގީއެއް ލިބުނީ. އަޅުގަނޑު 10 ރުފިޔާ ދެއްކީމަ ވަރިހަމަ އެކަނި އިނަސް. އެ ދަތުރަށް އަޅުގަނޑަށް އެއޮތީ އޭތި އެއްކޮށް ޕްރައިވެޓް ހަޔާއެއް ގޮތުގަ ލިބިފަ. އެހެން މިދަންނަވާ ގޮތަށް ތި ކޮންސާން ވެސް މީޓްވޭ، އަގުވެސް ބޮޑެއް ނުވޭ މިދަންނަވާ ގޮތަކަށް. އެހެން ވެއްޖިއްޔަކާ. އެހެންވީމަ އެއީ ހަމަޖެހޭ. އަނެއްކޮޅުން ހިދުމަތެއް ދޭކަމަށް ވަންޏާ އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން ރައްޔިތުންނަށް ފައިދާއެއް ހޯދާކަށް ނޫން އަޅުގަނޑުމެން ޕްރޮފިޓް މޯޓިވްއެއްގަ ނޫން މި ކުރަނީ ހިދުމަތު. އެކަމު ހިދުމަތެއްގެ ސަސްޓެއިނަބިލިޓީއަކީ ވެސް އޮންނަ އެއްޗެއް. ވިސްނާލަން ޖެހޭނެ އެއްޗެއް. އަދި އޭގަ މި އެ ވިދާޅުވާ ގޮތަށް އެއް ހިދުމަތަށް އޯވަލޯޑް ވެގެން ގޮސް އެއްކަލަ ޕަބްލިކް އެސްޕެކްޓް ގެއްލޭ ގޮތްވީމަ ވެސް ރަނގަޅެއް ނުވާނެ. އެހެންވީމަ މި ކަންކަމަށް ވިސްނާލުން ރަނގަޅު. އަޅުގަނޑު ތާއީދު ކުރަން އިނގޭތޯ ޒަމީރުގެ ހުށަހެޅުމަށް. އަދި ތި ވިދާޅުވާ ގޮތަށް މި އަގު 2 ރުފިޔާ، 3 ރުފިޔާވުރެ ބޮޑު ނުވާނެ ރޭޓެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެ ހުށަހެޅި ޑިވައިޑް ކޮށްލީމަކާ ނުވޭ އެވަރެއް. ޝުކުރިއްޔާ. ހިނގާ މި ދޭތެރެ މެދަށް ފިޓު ކުރޭތޯ ބަލަމާ. އަޅުގަނޑު ވެސް އެހެން މެޔާ ދަންނަވާލަން ބޭނުންވެގެން މިއުޅެނީ މި ދޭތެރެ މެދުގަ އަޅުގަނޑުމެން ގޮތެއް ނިންމާލަން ހިންގަވާރެ. މިހާރު މި ނަހުލާގެ ކޮންސާންއަށް ވެސް އަދި ސައިފްގެ ތި ކޮންސާންއަށް ވެސް ހައްލު ލިބޭ ހިސާބަކަށް ދާން. ޒަމީރުގެ ކޮންސާން. އަޅުގަނޑުގެ މި ހަމަ މި ހުށަހަޅާ އަގުތައް މި ހުށަހަޅާ ކޮންސާންއަކަށް މި ވަނީ މެޔާ މި އަޅުގަނޑުމެން އަތުގަ މިވަގުތު މި ހިދުމަތް ދޭންވެގެން އަޅުމެން މި ގެނެއްސަ ހުރި ބަސްތަކުގެ އަދަދާ މި ޕްރައިވެޓް ހަޔާއަށް އެދޭނެ މީހުންގެ އަދަދު އިތުރުވެއްޖެ ކަމަށް ވަންޏާ އަޅުމެންނަށް އެ ހިދުމަތް ފޯރުކޮށް ނުދެވިއްޖިއްޔާމު އަންނާނެ މި ކަންބޮޑުވުންތަކެއް ވެސް ހުންނާނެ. އެ ކަންބޮޑުވުންތައް ވެސް ހައްލު އަޅުމެން ކޮންޓްރޯލް ކޮށް ހައްލު ހޯދަދޭން ޖެހޭނެ. އެހެންމަ އަޅުގަނޑު މި ހުށަހަޅަނީ މި ހަތަރު ސީޓަށް 6 ރުފިޔާ، ހަ ސީޓަށް 10 ރުފިޔާ، 12 ސީޓަށް 15 ރުފިޔާ. އިނގޭތޯ؟ ހަތަރު ސީޓަށް 6 ރުފިޔާ، ހަ ސީޓަށް 10 ރުފިޔާ، 12 ސީޓަށް 15 ރުފިޔާ. އެހެންމަ އަޅުގަނޑު ހިތުން ދޭތެރެ މެދަށްކަންނޭ އަޅުމެންނަށް އައިސް މި ނިމެނީ. އެހެންމަ މި މިވަގުތަށް އެންމެ ރަނގަޅު އަގު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ޝުޖާ. މި އަޅުގަނޑު ހުށަހެޅުން ދޫކޮށްލާ ޑެޕިއުޓީ މޭޔަރގެ ހުށަހެޅުމަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އާދެ. ދެން އޭރުން ދެން ކޮންމެސް ވަރަކަށް ވާނެ ގޮތަކީ މީގަ އާދެ، ހުންނަންވާނެ އަޅުމެންގެ ދޫތަކެއް ދިނުން ވެސް. އާދެ، މަރިޔަމް ނާޒިމް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު ހެނދުނު ސްކޫލަށް ދާ ގަޑި ނޫނިޔާމު އެންމެން އޮފީހަށް ދާ ގަޑި، އެކަހަލަ ގަޑިތަކުގަސް ޕްރައިވެޓް ހަޔާ ކުރެވޭނެތޯއޭ؟ އެހެންކަމަށް ވާނަމަ މީގެން މި ހިދުމަތަށް ބުރޫ އަރާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ އިނގޭތޯ. އެހެންވީމަ ވަކި ގަޑިތަކެއްގަ ޕްރައިވެޓް ހަޔާ ކުރެވޭ ގޮތަށް. އެހެން ނޫނިޔާމު މިސާލަކަށް އަޅުގަނޑުގެ ގެ ހުންނަނީ ހަމަ އެ ބަގީ ދަތުރުކުރާ ރޫޓުގަ. އަޅުގަނޑު ޕްރައިވެޓް ހަޔާ ކޮށްގެން ހަމަ އަޅުގަނޑު އެކަނި ދާނީތޯއޭ އެ ދާ ތަނަކަށް. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ވަކި ގަޑިތަކަކަށް ޕްރައިވެޓް ހަޔާ އެގޮތަށް ކަނޑައެޅުން ރަނގަޅުވާނެ. އެހެން ނޫނީ ބުރޫ އަރާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ؟ މިހާރު ތީގަ ހެދޭނެ ގޮތަކީ ޕީކް ޓައިމްތަކެއް ކަނޑައަޅާފަ، ޕީކް ޓައިމްތައް އޭގެން އިސްތިސްނާ ކުރަން ޖެހޭނެ ދެއްތޯ؟ ޕީކް ޓައިމަކީ ކޮބައިތޯ ދެން މީގަ ސީދާ މިއަދު ނުލިޔުނަކަސް. ޕީކް ޓައިމްތައް ކަނޑައަޅާފަ އެއީ ތި ވިދާޅުވާ މިސާލަކަށް ހެނދުނު 6 ގަޑި ބަޔާ 7 ގަޑި ބަޔާ ދޭތެރޭ 1 ގަޑި މިސާލަކަށް. އިނގޭތޯ؟ އެގޮތަށް ދެން މެންދުރު ފަހުގަސް ވަންނަވާ ވަރު ލެވިދާނެ. ދެން ހަމަ ސީދާ މިއަދު މީގަ ނުލިޔުނައްކަމަކު އަޅުމެންނަށް ހަމަ ގެނެވިދާނެ ބަދަލު މި އުސޫލުގަ ބުނެފަ އޮންނާނެ. މި އުސޫލުގަ ބުނެފަ އޮންނާނެ މި އުސޫލަށް މި އަނެއް އިސްލާހު ގެނެވޭނެ. އުސޫލަށް ބަދަލު ގެނައުން 14ގަ މިއޮތީ. މި އުސޫލަށް ބަދަލު ގެނެވޭނީ ކޮމިޓީއަށް ހުށަހަޅައިގެން އުސޫލަށް ގެންނަ ބަދަލުތައް އަމަލު ކުރަން ފަށާނީ އެހެން ކިޔާފަ އޮތީ. ބަދަލު ގެނެވޭ މިއަށް. އިނގޭތޯ؟ އެހެން ބަދަލު ގެނެވޭނެ. ހަމަ މި ފަށައިގަންނައިރު އަންނަ ޑިމާންޑާ ހުރިހާ ކަމަކަސް ބެލޭނެ. އެހެންވީމަ ތި ވިދާޅުވީ ވަރަށް، ވަރަށް ވެލިޑް ވާހަކަފުޅެއް. ހަމަ ރޫޓް މެއިންޓެއިން ނުކުރެވިދާނެ އެންމެން ޕްރައިވެޓް ހަޔާ ކުރަން ފެށީމަ. ދެއްތޯ؟ އެހެންވީމަ، މި ސުޖާގެ ހުށަހެޅުން އަނބުރާ ގެންދަވާ ޑެޕިއުޓީގެ ހުށަހެޅުމަށް ތާއީދު ކުރެއްވީމަ، އަދިވެސް އެބައޮވޭ ދެ ހުށަހެޅުމެއް. އެއް ހުށަހެޅުމަކީ، އާދެ، އެއް ހުށަހެޅުމަކީ ހަތަރު ސީޓުގެ ބަގީއެއް ވިޔަ ޕްރައިވެޓް ހަޔަރ ކުރެވޭނީ 6 ރުފިޔާއަށް، ހަ ސީޓުގެ ބަގީއެއް ވިޔަ 10 ރުފިޔާއަށް، އަދި 12 ސީޓު ބަގީ 15 ރުފިޔާއަށް. އަނެއް ހުށަހެޅުމުގަ މިއޮތީ ހަތަރު ސީޓުގެ ބަގީ 10 ރުފިޔާއަށް، ހަ ސީޓުގެ ބަގީ 15 ރުފިޔާއަށް، އަދި 12 ސީޓު ބަގީ 20 ރުފިޔާއަށް. އާދެ، ޒަމީރު އެއްޗެއް ވިދާޅުވެފަ ނަހުލާ. އާދެ. އާދެ، ޝުކުރިއްޔާ. ދާއިރާ ކައުންސިލަރ ނޫނަސް އަޅުގަނޑުވެސް ހަމަ އާއްމު ރައްޔިތުންނާ ދޭތެރޭގަ ހަމަ ވިސްނާ މީހެއް މީ އިނގޭތޯ. އާއްމު ރައްޔިތެއްގެ އަތުން އިތުރަކަށް ފައިސާއެއް ދާކަށެއް އެމީހުންނަށް ދަތިތަކެއް ވާކަށް އަޅުގަނޑަށް ވެސް ނޭދެން. އެމީހުންނަށް ހިދުމަތް ދޭން އަޅުގަނޑުމެން އައިސް މިތިބީ ވަކި ދާއިރާއެއް ބެލުމެއް ނެތި މުޅި މާލެ ސިޓީ ކައުންސިލްގެ. އެހެން ބަލާއިރުގަ އާއްމު ހަމަ އަގުތައް މިހިރީ ވަރަށް ރަނގަޅު އަގެއްގެ އަޅުގަނޑު ދަންނަވައިފިން. ހަމަ އެއާއެއްކޮށް ޕްރައިވެޓް މި ކިޔަނީ ކަމެއް ވެގެން. ޕްރައިވެޓް ވީމަ އެބަ ތަފާތުވޭ. އެހެންވީމަ އާއްމު ދަތުރުކުރާ އަގެއް 2 ރުފިޔާއަށް ޖެހޭއިރުގަ ޕްރައިވެޓް ހަޔާއެއް މިހާރު އަގު ތި ކަނޑައެޅި ގޮތުން ޖެހެނީ 1.5 ރުފިޔާ މީހަކަށް ބޮލަކަށް. ހަތަރު ސީޓުގެ އެއްޗެއް 6 ރުފިޔާއަށް ހެދީމަ އެ ޖެހެނީ 1.5 ރުފިޔާ. އެހެންވީމަ ދެން އަނެއްކާ މީގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ދެންމެގެސް މޭޔަރ ވިދާޅުވެއްޖެ އަޅުގަނޑުމެން އަގުތަކަށް ބަދަލު ގެނެސް، އުސޫލަށް ބަދަލު ގެނެސް، ރައްޔިތުންނާ ގާތުން މިކަން ކުރަން، ރައްޔިތުންގެ ޝަކުވާއެއްކޮށް އަޅުގަނޑުމެން އެކަން އެބަ ކުރަމޭ. އެހެން ކުރާއިރުގަ ކުޑައަގެއް ބޮޑުކުރުމަކީ ކުރިންވެސް އަޅުގަނޑު ދެންނެވިހެން ފަސޭހަ ކަމަކަށް ނުވާނެ. އެކަމަކު ޝަކުވާއެއްކޮށް ބޮޑުކޮށް އޮތް އަގެއް ކުޑަކުރުމަކީ ފަސޭހަ ކަމެއް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް. އެގޮތަށް ބަލާއިރުގަ އަޅުގަނޑު ހަމަ ތާއީދު ކުރަނީ އަޅުގަނޑު ހުށަހެޅި ގޮތަށް ހަމަ އެންމެ ކުޑަ މިނިމަމް އަގަކީ ހަތަރު ސީޓަށް 10، ހަ ސީޓަށް 15، 12 ސީޓަށް 20 ރުފިޔާ. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލާ އަޅުގަނޑުމެން އަތުގަ މިވަގުތު ބަގީ ހުރި އަދަދަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ލޯޑު ބޮޑުވެގެން މިކަން ނުކުރެވިގެން ރައްޔިތުން ފަރާތުން އަންނަ ޝަކުވާ ބޮޑުވީމަވެސް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުން އަޅުގަނޑުމެންނަކަށް މަންފާއެއް ނެތް އަދި ރައްޔިތުންނަކަށް ކަމެއް ކޮށްދެވުނު ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި އާދެ، ނަހުލާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މޭޔަރ، އަޅުގަނޑު ހަމަ މި ކުޑަ މިސާލެއް މި ނަގަން ބޭނުންވަނީ އިނގޭތޯ. މިހާރު މި ހޯލްސޭލްކޮށް މުދާ ގަތުމާ، ރީޓެއިލްކޮށް ގަތުމާ ވެސް ތަފާތުވާނެ އިނގޭތޯ. އެހެންވީމަ މި އުޅެނީކީއޭ، މި ދެންނެވި މިސާލެކޭ މި ނެގީ އިނގޭތޯ. މިސާލެއް ނެގިއިރުގަ މި ދަންނަވަން މި އުޅޭ ވާހަކައަކީ އަޅުގަނޑުގެ ޕޮއިންޓް މި ކުރަން ދެން މަޑުކޮށްދެއްވާ އިނގޭތޯ. މި ޕޮއިންޓަކީ މި ކޮންމެހެން މި މަނެ މި 2 ރުފިޔާއަށް އެ ނަގާ ނެގުން ނުވަތަ މި އެންމެ މީހަކު ދަތުރު ކުރާއިރުގަ މި ބޮލަކަށް ޖެހޭ ވަރާ ޕްރައިވެޓް ހަޔަރއާ މީތި އަޅާ ކިޔާއިރުގަ މި ހަމަ އަޅުގަނޑަށް ހަމަ ތާއީދު ކުރެވެނީ މި ދެންނެވި އަނެއް މި ޑެޕިއުޓީ މޭޔަރ ފަހުން ފާހަގަ ކުރައްވައިފި މި އިން ބިޓްވީންއަށް އަޅުގަނޑުމެން އެބަ ދާން އެބަ ޖެހެޔޭ. މި މާ ބޮޑުވެގެން ވެސް ކަމަކު ނުދޭ، މާ އަގުހެޔޮ ވެގެން ވެސް މި ކަމު ނުދާތީ. އެހެންވީމަ މި އަޅުގަނޑުމެން ވަކި ގޮތެއް ދެން އަޅުގަނޑުމެން ނިންމާއިރު އަޅުގަނޑަށް ތާއީދު ކުރެވެނީ 4 ރުފިޔާ، މި ދެންނެވި ހަތަރު ސީޓަރަށް 6 ރުފިޔާ، މި ހަ ސީޓަރަށް 10 ރުފިޔާ، އަދި މި 12 ސީޓަރަށް 15 ރުފިޔާ އިނގޭތޯ. އެއީ ދެން ގިނަ މީހުން އަރާ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހަމަ އެއީ ރަނގަޅު ގޮތެއް މި އިންޑިވިޖުއަލް މީހަކު ދަތުރު ކުރުމަށްވުރެ އަގު ހެޔޮ ވެގެން ދިޔުން އިނގޭތޯ. އެއީ ހަމަ ރަނގަޅު ގޮތެކޭ. ދެން ކައުންސިލަރ މި ނާޒިމާ ފާހަގަ ކުރެއްވި ގޮތަށް މި ޕީކް ގަޑިތަކުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް އެ ކަމަކީ އިނގޭތޯ. މި ހަމައެކަނި ސްކޫލް ގަޑިތަކެއް ނޫން، އޮފީސް ގަޑިތަކާ، އޮފީސް ނިމޭ ގަޑިތަކަށް ވެސް އެއީ އަޅުގަނޑުމެން ހަމަ ބަލާލަން ޖެހޭ ކަމެއްކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑަށް ތާއީދު ކުރެވޭ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. މި އުސޫލަށް ހަމަ މާއްދާއިން އިތުރުކޮށްލަން ވީނުތޯ އަދި ގަޑި ސީދާ ނުޖެހިސް ޕީކް ގަޑިތައް ކަނޑައަޅާ އެ ޕީކް ގަޑިތަކުގަ ޕްރައިވެޓް ހަޔަރ މި ނުކުރެވޭނެ ކަމަށް ނޫނީ ޕްރައިވެޓް ހަޔަރ ހިދުމަތް އެ ޕީކް ގަޑިތަކުގަ މި ސަސްޕެންޑް ވެފަ ވެގެން ދާނެ ކަމަށް ބަޔާންކޮށްލުން. އެ ޕީކް ގަޑިތައް ދެން ކޮމިޓީން ނިންމާނީ ދެއްތޯ؟ އެހެން ކަންނޭނގެ ދެން ވާން ޖެހޭނެ. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަށް މިތާގަ ޕީކް ގަޑިތައް ކަނޑައަޅަން މި ނަގާފާނެ ވަރަށް ގިނަ ވަގުތު. ޑެޕިއުޓީ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް މޭޔަރ ތި ފާހަގަކުރެއްވީ. މި އަޅުގަނޑުމެން މި ހިދުމަތް ފަށާއިރުގަ މި ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން ހަމަ ކޮމިޓީ މަރުހަލާގަ ނިންމާލާފަ، މި އިތުރުކުރާ މާއްދާގަ އެ ބުނާ ގޮތަށް މި ޕީކް ގަޑިތައް ކަނޑައަޅާ، އެ ޕީކް ގަޑިތަކަކީ ކޮބައިކަން އާންމުކޮށް ރައްޔިތުންނަށް އެނގޭނެހެން ހުންނަ ގޮތަށް ބެހެއްޓުމަށް މި ޕްރައިވެޓް ހަޔާ ކުރެވޭނެ ގަޑިތަކަކީ ކޮބައިކަން އާންމުކޮށް ފެންނަން ހުންނާނެ ގޮތަށް މި އެގުން އެއީކީ، އަނެއް މި އަޅުމެންނަށް އެ މާއްދާ އިތުރު ކުރެވިދާނެ. ދެން މި ހިދުމަތް 9 މާޗުގަ ފެށުމުގެ ކުރިން ކޮމިޓީއިން އަޅުމެންނަށް ނިންމިދާނެ ޕީކް ގަޑިތަކަކީ ކޮބައިކަން އަދި އަނެއް މި ޕްރައިވެޓް ހަޔާ ކުރެވޭނެ ގަޑިތަކަކީ ކޮބައިކަން. އެގޮތަށް އަޅުގަނޑު އަނެއް އެގޮތަށް އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ؟ ޒަމީރު. އާދެ، މިހާރު ޕީކް ގަޑިތަކުގަ ޕްރައިވެޓް ހަޔާ ނުލިބޭ ގޮތަށް އޮތީމަ އަޅުގަނޑުމެންނަށް މި ހިދުމަތް ދެވެނީ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ޕީކް ގަޑިތަކެއް އޮންނަން އެބަ ޖެހޭ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އެކަމަކު ޕީކް ގަޑިތަކުގަ ޕްރައިވެޓް ހަޔާ ކުރަން ބޭނުންވާ މީހާ، މިސާލަކަށް ގަޑިއަކަށް އަވަހަށް ތަނަކަށް ދާންޖެހޭ މީހާޔަށް ޕީކް ގަޑިއަކު އަނެއް ބަގީއެއް ނުލިބޭ. އެހެންނޫން ޕީކް ގަޑީގެ އަގު ތަފާތު ކުރުން އަޅުގަނޑަށް ފެނޭ ހަމަ އިނގޭތޯ. އެކަމަކު 24 އަވަރސް ހަމަ ޕްރައިވެޓް ހަޔާ ވެސް ލިބެން ޖެހޭނެ. އެހެންނޫނީ އަޅުގަނޑަށް މި ހިދުމަތް ރަނގަޅަށް ދެވޭ ކަމަކަށް ނުފެނޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޒަމީރު، ހަމަ ޚިޔާލެއް. އެހެން ވެއްޖެ ޕީކް ގަޑީގަ ޒަމީރު ހުށަހެޅުއްވި އަގުތައް ކަނޑައަޅަންވީ ނޫންތޯ؟ ޕީކް ގަޑީގަ އަގަކީ އެއީ ކަމަށް ބޮޑު އަގު. ސައިފް. ސައިފް. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުންވީ މިތާނގަ 11 ވަނަ މާއްދާ 11.7އަށް ކާރޫބާރޫ ބޮޑު ޕީކް ވަގުތުތަކުގަ ޕްރައިވެޓް ހަޔާއެއް ނުކުރެވޭނެއެވެ. ޕީކް ގަޑިތައް ވިލިމާލެ ސަރވިސް ކޮމިޓީއިން ކަނޑައަޅާ، ކައުންސިލުން ފާސްކޮށް ދުރާލާ އިޢުލާން ކުރައްވާނެ. އެގޮތަށް އިތުރުކޮށްލަން ފެންނާތީ އެތަން. އެހެންވީމަ، އެކަން ހަމަޖެހުނީ. އަޅުގަނޑު އެހެންވީމަ ދެން ވޯޓަކަށް މިދަނީ އިނގޭތޯ. ފުރަތަމަ 11.7 އެ މާއްދާ އިތުރުކުރަން އަޅުގަނޑު ވޯޓަށް އަހާލާނީ. ދެންމެ ސައިފް އެ ވިދާޅުވި ގޮތަށް 11.7 އެ މާއްދާ އިތުރުކުރަން ތާއީދުކުރާ ބޭފުޅުން އެ މާއްދާ އިތުރުކުރުމަށް ވޯޓު ދެއްވުން އެދެން. އެހެން 11.7 ގޮތުގަ އިތުރުވެގެން ދިޔައީ ޕީކް ގަޑިތަކާ ބެހޭ މާއްދާ. ދެން އަޅުގަނޑު މި އަގުތަކާ ބެހޭ މާއްދާޔަށް އިސްލާހެއް މި ހުށަހަޅަނީ. ދެ އިސްލާހު އެބަ ހުށަހަޅާ ތާއީދު ލިބިފަ. އެއް އިސްލާހުގަ މިއޮތީ ހަތަރު ސީޓް، މި ޕްރައިވެޓް ހަޔާ މާއްދާ އިނގޭތޯ. ޕްރައިވެޓް ހަޔާ މާއްދާޔަކީ މީގަ 8.7 އިނގޭތޯ، 8.7. ދެން އެ ބަދަލުވެގެން ނަންބަރުތައް ތަރުތީބުވެގެން އެއަށް އިތުރު އަކުރުތައް އިތުރުވާނެ އެ އަންނަ ބަދަލާއެކީގަ. ހަތަރު ސީޓުގެ ބަގީއެއްނަމަ 6 ރުފިޔާޔަށް، ހަ ސީޓުގެ ބަގީއެއްނަމަ 10 ރުފިޔާޔަށް، އަދި 12 ސީޓުގެ ބަގީއެއްނަމަ 15 ރުފިޔާޔަށް. ފުރަތަމަ މި އިސްލާހަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. މީ ޑެޕިއުޓީގެ ހުށަހެޅުން. ހަތަރު ސީޓުގެ ބަގީ 6 ރުފިޔާ، ހަ ސީޓުގެ ބަގީ 10، 12 ސީޓުގެ ބަގީ 15. ހަތަރެއް ފަހެއް ހައެއް ހަތް ވޯޓް ލިބުނީ އިނގޭތޯ. ދެން އަޅުގަނޑު ވޯޓަށް މިހާދި ފާސްވާ މިތަނަށް ވަޑައިގެން ތިއްބެވި 13 ބޭފުޅުން މެޖޯރިޓީން އެބަ ލިބޭ. އެކަމަ އަދި އަޅުގަނޑު ހަމަ ދެން އަދި އަޅުގަނޑު ހެން އޮޅުން ވެސް އަރާފައިދާނެ. މި ޒަމީރު ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު ވޯޓަށް އަހާލާނަން. ހަތަރު ސީޓުގެ ބަގީ 8 ރުފިޔާޔަށް، ހަ ސީޓުގެ ބަގީ 12 ރުފިޔާޔަށް، އަދި 12 ސީޓު. މާފު ކުރައްވާ. މާފު ކުރައްވާ، ނުބައިކޮށް ނޯޓް ކުރެވުނީ. ހަތަރު ސީޓުގެ ބަގީ 10 ރުފިޔާޔަށް، ހަ ސީޓުގެ ބަގީ 15 ރުފިޔާޔަށް، އަދި 12 ސީޓުގެ ބަގީ 20 ރުފިޔާޔަށް. އާދެ، އެގޮތަށް ކަނޑައަޅަން ފެނިވަޑައިގަންނަވާ ބޭފުޅުން ވޯޓު ދެއްވާ. ތިނެއް ހަތަރެއް ފަހެއް ހައެއް. އެހެންވީމަ، އެގޮތަށް ފާސްކުރަން މި ތާއީދު ލިބުނީ ހަ ވޯޓު، އަނެއް ގޮތަށް ފާސްކުރަން ހަތް ވޯޓު. އެހެންވީމަ، އެއް ވޯޓުގެ ތަފާތަކުން މި ފާސްވީ މި ޑެޕިއުޓީ މޭޔަރ ހުށަހެޅި ގޮތް. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން މިވަގުތަށް ކުރިއަށް ގެންދާނީ. ދެން ބަދަލެއް ގެންނަން ޖެހިއްޖިއްޔާ ހަމަ އަލުން އަޅުގަނޑުމެން މި ބަދަލު ގެނެވޭނެ ހަމަ 14 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަވާ ގޮތަށް. އެހެން އެގޮތަށް އަޅުގަނޑުމެން ކަނޑައަޅާ. ދެން މި އުސޫލު، ދެން އެ އިސްލާހުތަކާއެކީގަ ވިލިމާލޭގަ ބަގީ ހިދުމަތް ދިނުމާ ބެހޭ ގޮތުން ހުށަހެޅިފައިވާ އުސޫލަށް، މާފު ކުރައްވާ. އަދި ހަމަ އިތުރު މާއްދާއެއް އިތުރު ކުރުމަށް ރީނު ހުށަހަޅާ ތާއީދު ލިބިފައިވާ މާއްދާ، އެންސްޕާގަ ރަޖިސްޓްރީ ވެފައިވާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ފާސް އޮންނަ ފަރާތްތައް އިސްތިސްނާވާ ހިލޭ ހިދުމަތް ލިބޭ މީހުންގެ ލިސްޓަށް އިތުރު ކުރަން، އުސޫލަށް އެބައި އިތުރު ކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އާދެ، އިއްތިފާގުން ފާސްވި. އެހެންވީމަ މި ތިން އިސްލާހާ އެކީގަ ވިލިމާލޭގަ ބަގީ ހިދުމަތް ދިނުމާ ބެހޭ އުސޫލު ފާސް ކުރަން ތާއީދު ކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާގުން ފާސްވި. ދެން އަޅުގަނޑުމެން މި ފަހު އިސްލާހު، ފަހު އުސޫލަށް މި ދަނީ އިނގޭތޯ. އިއްތިފާގަކުން ނޫން، އަޣުލަބިއްޔަތުން ފާސްވީ 11 ވޯޓު އިނގޭތޯ. ވަކި އަތަކަށް ވޯޓު ދެއްވަން ބޭނުން ނުވާ ބޭފުޅަކު އެބައިންތޯ؟ އާދެ، އެއް ބޭފުޅަކު. އަދި އިތުރު އުސޫލެއް އެބައިން. އަޅުގަނޑުމެން މި ދެ ބަހެއް ގެނެސްފައިވާނެ މިތަނުން ފާސްކޮށްގެން. އެއީ ހުޅުމާލެ ފޭސް ދެއަކާ މާލެއާ ދޭތެރޭގަ ސަރުކާރު އޮފީސްތަކުގެ މުވައްޒަފުން ދަތުރުކުރުމުގަ ފަސޭހަތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހިދުމަތް ކުރާ، ތައާރަފް ކުރާ ހިދުމަތެއް. ޓްރާންސްޕޯޓް މިނިސްޓްރީން ހަމަ ހުއްދަ ލިބި ރަޖިސްޓްރީ ވެސް ކުރެވިއްޖެ ބަސްތައް. ދެ ބަސް. މިހާރު ބްރޭންޑް ކުރުން މަސައްކަތް ވެސް ނިމުމަކާ ހަމަޔަށް ގޮއްސި، ޑްރައިވަރސް ނެގުމުގެ މަސައްކަތް ވެސް މި އެގްރީމަންޓް ހެދުމާ ހަމަޔަށް ގޮސްފަވަނީ. ދެން ހަމަ ކައުންސިލުން ޚިދުމަތް ދޭނީ. މި އުސޫލުގަ ވާ ކަންތައްތައް ވަރަށް ކުރު ގޮތަކަށް ހަމަ މީގަ މާގިނަ ކޮމްޕްލިކޭޝަނެއް ނޯންނާނެ. މިޔަކު ޕްރައިވެޓް، މިޔަކު ވަކި މި ކޮމްޕްލިކޭޝަނެއް މި ދެންނެވީ، ވަރަށް ސްޓްރޭޓްފޯވަޑް ގޮތަކަށް މިއޮތީ. އަޅުގަނޑު ހަމަ އެދެން ހަތްވަނަ މާއްދާގަ މިއޮތް ބައި ބޮޑަށް މި އެސްޖީ ކުޑަކޮށް ދަންނަވާލަދެއްވުން އަގުތައް. ޝުކުރިއްޔާ މޭޔަރ. މި ބަހުގެ ހިދުމަތުގެ އަގު އަޅުމެން ބެލިއިރުގަ މި ބޮޑަށް މި ވިސްނީ، އަނެއް މި މުވައްޒަފުންގެ ދަތުރުފަތުރަށް ބޮޑަށް އިސްކަން ދީގެން މި ކައުންސިލުން ކުރާ ކަމަކަށް ވާތީއާ އެއްކޮށް، މުވައްޒަފުންގެ ދަތުރުފަތުރުތައް ހިލޭ ކުރެވޭ ގޮތަށް ބޭއްވުން އޭގެ. އެ ދެން ވަރަށް ގިނަ މުވައްޒަފުންގެ ފަރާތުން ވެސް މިކަމަށް، ކައުންސިލްގެ މުވައްޒަފުން އާދެ، ވަރަށް ބޮޑަށް އެދިފައި ކަމެއް. ދެން މި ބަހުގެ ހިދުމަތް ދެވޭއިރުގަ މުވައްޒަފުންގެ އިތުރުން ވެސް އެހެނިހެން އޮފީސްތަކަށް ވެސް އަޅުމެން ދައުވަތަށް އެބަ ދޭން ބޭނުންވޭ މީގަ ދަތުރު ކުރަން ބޭނުންވާ ކަމުގަ ވަނީނަމަ. އެއީ މިހާރު ވަރަށް ގިނަ އޮފީސްތަކެއް އެބަ ހުޅުމާލެ ބަދަލު ކުރެވިފަ. އެހެންވީމަ މާލެއިން ހުޅުމާލެއަށް ދާން ބޭނުންވާ ފަރާތްތަކަށް މި ބަހުގެ ހިދުމަތް އަދި ހުޅުމާލެ ވަޒީފާ ނިންމާފަ މާލެ އަންނަން ބޭނުންވާ ފަރާތްތަކަށް އޭގެ ހިދުމަތް ދޭ ގޮތަށް. އަދި ހުޅުމާލޭގަ ތިބޭ އެހެނިހެން އޮފީސްތަކަށް މާލެއަށް އަންނަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް އެ ހިދުމަތް ދޭ ގޮތަށް. އެގޮތުން ބަލާ އަޅުމެން މި ވިސްނީ މި ދަތުރަކަށް އާންމު އުސޫލުން މިހާރު މި ނަގަނީ 10 ރުފިޔާ، އެހެން ބަސްތަކުން ދަތުރު ކުރާ ކަމުގަ ވަނީ ނަމަ މާލެ އަންނަ ފޭސް 1 އިން. އެގޮތަށް ބަލާފި އަޅުމެންގެ މި ކެޕޭސިޓީއަކީ 30 ސީޓްގެ ބަސް މިހާރު މިއޮތީ. އެހެންވީމަ 30 ސީޓަށް ބަލަންޏާމު އެއީ 300 ރުފިޔާ ކަމަށް ދަތުރަކަށް ދެއްތޯ މުޅި ބަސް ފުރައި ކަމުގަ ވަނީ ނަމަ. އެކަމަކު އެ އަގަކަށް އާންމުކޮށް އަޅުމެންނަކަށް މުޅި ބަސް ފުރައިގެން ނާދެވޭނެ ކަން އެބަ އިނގޭ. ދެން އަދި ޕްލަސް މިދިނީ މި އާންމުންނަށް ދޭ ހިދުމަތެއް ގޮތަށް. އެހެންވީމަ އަޅުމެންގެ ޑިސްކަޝަން ތެރޭގަ މި އިދާރީ ގޮތުން މި ސަޖެސްޓް ކުރެވުނީ 150 އެއީ ކޮޅަކަށް ނަގާނެ އަގު ކަމަށް، ދެކޮޅަށް ވެއްޖެއްޔާ 300 ނަގާނެ ކަމަށް. އެހެންވީމަ އެ އުސޫލުގެ ދަށުން އަޅުމެން މި މުޅި މަހަށް ބަލާލާގެން މި ޕްރޮޕޯސް މި ކުރަނީ 9000 ރުފިޔާ އޮފީހަކުން އެދިއްޖެ ކަމުގަ ވަނީ ނަމަ، 9000 ރުފިޔާގެ ރޭޓުގަ އެ އޮފީހުގެ މި މުވައްޒަފުންގެ ދަތުރު ކުރެވިދާނެ. އެއީ ކޮންމެ ކޮޅަކަށް އެއް ބަސް އަޅާ ގޮތަށް، އެއް ދަތުރު އަޅާ ގޮތަށް. އެއީ މާލެ ހުޅުމާލެ ދިޔަސް އަދި ހުޅުމާލެ މާލެ އައިސް. އެގޮތަށް ބަލާފިޔަ އެ އެއްކޮޅަށް ގޮސް އަނެއްކޮޅަށް އަންނާނެ ދެއްތޯ؟ އެހެންވީމަ ދެ ދަތުރު ހިމެނޭނެ އޭގެ ތެރޭގަ. އެގޮތުން 9000 ރުފިޔާއެއް ޗާޖް ކުރާނެ. ދެން ވަކިން ހަމަ ޕްރައިވެޓް ހަޔާ ވެސް އެބަ ހުރޭ ކުރެވޭ ގޮތް ދެއްތޯ ބައެއް ފަހަރު ފަހަރު. އެހެން ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ އަޅުމެން 300 ރުފިޔާއަށޭ ދަތުރެއް ކޮށްދޭނީ. އަދި އެ ދަތުރެއްގަ މި ވެއިޓިންގަ 15 މިނިޓަށް ވުރެ ގިނައިރު އޮންނަން ވެއްޖިއްޔާމު ކޮންމެ ގަޑިއިރަކަށް 100 ރުފިޔާގެ މަގު ޗާޖު ކުރެވޭނެ. މައިގަނޑު ގޮތެއްގަ އެއީ ދެން އަޅުމެން އެ ވިސްނާފަ ޕްރޮޕޯސް މި ކުރާ ގޮތަކީ. ދެން ރޭގަނޑު 12ގެ ފަހުން ދަތުރު ކުރާ ކަމުގަ ވަނީ ނަމަ، އެކަހަލަ ޕްރައިވެޓް ހަޔާއަކަށް ވެއްޖިއްޔާމު 600 ރުފިޔާއެއް އަނެއް ދަތުރަކަށް ޗާޖް ކުރާނެ. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު އޮޅުންފިލުވާލަން ބޭނުންވީ، މީގެ ހިދުމަތް ދޭއިރުގަ މީކީ މަގުމަތީގަ ހުންނަ ސްޓޮޕްތަކަކަށް މަޑުކޮށް ރެންޑަމް އެކަލަ ޕަބްލިކަށް އެކްސެސް އޮންނަ ގޮތަކަށް ނޫން ދެއްތޯ؟ މި ހަމަ މި ހިދުމަތަށް ރެޖިސްޓަރ ވާ ބޭފުޅުންނަށް އޮންނާނެ ދެއްތޯ؟ އާދެ، އެ ސާފުކޮށްލަން ބޭނުން. ދެން މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުންގެ އަތުން ފީ ނެގުމެއް ނޯންނާނެ އެބަ. އެއީ ހުރިހާ ވަގުތެއްގަތޯ ނޫނިއްޔާ މި އޮފީސް ދަތުރަށް އެކަނިތޯ؟ އެ ސާފުކޮށްލަން އަޅުގަނޑު ބޭނުން. ޝުކުރިއްޔާ. އޮފީސް ދަތުރު، އޮފީސް ގަޑީގަ. ރަސްމީ ގަޑީގަ. ނޫން، މާފު ކުރައްވާ. މިހާރު މި ރޭގަނޑު ޑިއުޓީ ނިމިގެން ވެސް ހަމަ ދާނެ ދެއްތޯ؟ ޑިއުޓީ ނިންމާފަ ދިޔުން، މިސާލަކަށް ހެނދުނު 6ކާ 12 ދޭތެރޭގެ ޑިއުޓީ ނިންމާފަ ދާ ދިޔުން ނޫނީ ޑިއުޓީއަށް އައުމުގަ ހަމަ އެ ޑިއުޓީ ޓްރިޕް ފްރީކޮށް. ތާއީދެއް ހުށަހަޅާ ތާއީދަކަށް އާދެ. މޭޔަރ، އުސޫލު އިންގޮތަށް ފާސްކުރަން އަޅުގަނޑު ތާއީދު ކުރަނީ. މާބޮޑު މައްސަލައެއް އުސޫލުގެ އިންތަނެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. އަޅުގަނޑު ސާފު ކުރަން ބޭނުންވީ، ސައިފް ސާފު ކުރަން ބޭނުންވި އެތި ސާފުވެއްޖެ. ސައިފް. ވަރަށް ކުރުކޮށްލަން. މި އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން، މާލެ ސިޓީ ކައުންސިލްގެ މުވައްޒަފުން ރަސްމީ މަސައްކަތަށް ގޮސް އައިސް ވުމަށް ފީ ނެގުމެއް ނޯންނާނެ. އެހެން އިތުރުކޮށްދެއްވުން އެދެން. އަނެއްކާ މިހާރު އަޅުގަނޑު ހަވީރު ބުރެއް ޖަހާލަން ވެސް ދާން ކްލެއިމް ކޮށްފާނެ. އަޅުގަނޑު ހަމަ ގައިމުވެސް ކުރާނަން މިހެން އޮތިއްޔާ. އިނގޭތަ؟ އެގޮތަށް ފެނިވަޑައިގަންނަވަންޏާ އިސްލާހަށް ފުރަތަމަ އަޅުގަނޑު ވޯޓަށް އަހާލާނެ. އާދެ، އޯކޭ. އެހެން އެތަންކޮޅު އިތުރުވެގެން ދާނެ އިނގޭތޯ. މި ދާއިރާ ކައުންސިލަރ ހައިސިއްޔަތުން ސުޖާ އެއްޗެއް ވިދާޅުވަން ބޭނުންތޯ؟ މޭޔަރ، މީ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ޑެޕިއުޓީ މޭޔަރ އެހެން ހުށަހެޅުއްވީމަ އަޅުގަނޑު ތާއީދު ކުރަން. އެހެންވީމަ، މި ސައިފް ހުށަހަޅާ އިތުރު ކުރެވުނު އަކުރާ އެކީގަ މާލެ ސިޓީ ކައުންސިލްގެ ބަހުގަ، އައިފާން، މާފް ކުރައްވާ، އައިފާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މި އެސްޖީ ދެންމެ މި ހުށަހެޅުއްވި ގޮތުން އަޅުގަނޑުމެންގެ ދާއިރާއެއް ވެސް މީތި ހަމަ ފޯލްވެ މާލެއިން ހުޅުމާލެއަށް ދާ ވާހަކަ ދެކެވުން. އެހެންމަ ދާއިރާ ހަމަ ކައުންސިލަރގެ ހައިސިއްޔަތުން ހަމަ ތާއީދު. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ. އާދެ، ހެންވޭރުގެ ވަރަށް ގިނަ ދާއިރާތަކަށް ފޯލްވާނެ. މައްޗަންގޮޅީގެ ދާއިރާއަކަށް މި ނޮތް ފޯލްވާނެ އިނގޭތޯ. ޒަމީރު، އާދެ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް ހިއްޕާ ނިކުންނަވާ އަޅުގަނޑުމެންގެ ތާއީދާ އެއްކޮށް ތި ކުރައްވާ ކަންތައްތަކުން ސަރުކާރުން އަޅުގަނޑުމެންނަށް ކުރާ ޖެއްސުން އިތުރުވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެއީ އިބްރާހިމް މުހައްމަދު ސޯލިހު މެނިފެސްޓޯއެއް ހިއްޕާ ނިކުމެ އެ މެނިފެސްޓޯއާ އެއްގޮތަށް ކަންކަން ނުކުރެވި މާލޭ ސިޓީ ކައުންސިލްގެ މޭޔަރ އެކްޝަން ޕްލޭނަކާ އެއްގޮތަށް ކަންކަން ކުރައްވަމުން ދާތަން ފެންނާތީވެ އަޅުގަނޑަށް ހީވަނީ ކުރިއަށް އޮތްތަނުގަ އަދި އިތުރަށް ސަރުކާރުގެ ޖެއްސުން ބޮޑުވެގެން ދާނެ. ތި ކުރައްވާ މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހުށަހަޅާލަން ބޭނުން މި ނުވަވަނަ މާއްދާ މި އިސްތިސްނާ ފަސިންޖަރުންނާ ދަތުރުތައް އެއަށް ހަމަ އެ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތައް، އެންސްޕާގަ ރެޖިސްޓަރ ވެފަ ތިއްބެވި ފަރާތްތަކަށް އަގު ނުނަގާ ގޮތަށް. ޝުކުރިއްޔާ. މަރިޔަމް ނާޒިމާ އެ ހުށަހެޅުއްވާ ތާއީދު ލިބުނު ގޮތަށް އެންސްޕާގަ ރަޖިސްޓްރީވެފައިވާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ފާސް އޮންނަ ފަރާތްތައް ނުވަވަނަ މާއްދާއަށް އިތުރު ކުރަން. އެއީ މިހާރު އެ އޮތީ 6 އަހަރުން ދަށާ 65 އަހަރުން މަތި ފްރީ ކަމަށް. އެއަށް އިތުރު ކުރަން. ދެން އެ މާއްދާ އިތުރުވެފަ ވަނީ މިހާރު ވެސް. އާދެ، އެހެންވީމަ އެ މާއްދާ އިތުރު ކުރުމާ އެކުގަ އަދި ސައިފް ހުށަހެޅި އިސްލާހާ، ފާސްވި އިސްލާހާ އެކުގަ މާލެ ސިޓީ ކައުންސިލްގެ ބަހުގެ ހިދުމަތް ދިނުމާ ބެހޭ އުސޫލު ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، އިއްތިފާގު ފާސްވެގެން ދިޔައީ. މިއަދަށް ހުށަހަޅާފައިވާ ހުރިހާ ކަމެއް ނިމުނީ. ދެން އަޅުގަނޑު ނިންމާލުމުގެ ކުރީގަ މާދަމާ ރޭގެ ބައްދަލުވުން ސަމާލުކަމަށް ހަމަ ގެނެސްލަން ގަސްތު ކުރަން އިނގޭތޯ. މާލެ ސިޓީ ކައުންސިލުން ބާއްވަން ޖެހޭ މި ދައުރު، އިހަށް އަޑުގަދަ ނުކުރައްވާ ވަގުތުކޮޅެއް ދެއްވުން އެދެން. މާލެ ސިޓީ ކައުންސިލްގެ ފުރަތަމަ މިއަހަރުގެ ރައްޔިތުންގެ ބައްދަލުވުން މާދަމާ ރޭ މިއޮތީ. ހުރިހާ ދާއިރާއެއްގެ ކައުންސިލަރުން ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްދެއްވާކަން އިނގޭ. މިހާރުވެސް ކުރައްވައިގެން މާދަމާ ރޭގެ ބައްދަލުވުމަށް ކޮންމެ ދާއިރާއަކުން ވެސް ހަމަ ވީހާވެސް ގިނަ ރައްޔިތުން ހާޒިރު ވެވަޑައިގެން ދެއްވުމަށް މި މަސައްކަތެއް ކޮށްދެއްވުން އެދެން. އެއީ ރަނގަޅު ރެޕްރެޒެންޓޭޝަނެއް އެތަނުގަ އޮތުމަކީ އަޅުގަނޑުމެންގެ މި ބައްދަލުވުމަށް ވަރަށް ބޮޑު ކްރެޑިބިލިޓީއެއް ލިބިގެންދާނެ ކަމެއް މާލެ އެތަނުގަ ރެޕްރެޒެންޓް ވެގެން ދިޔުން އިނގޭތޯ. އެހެންވީމަ، މި ހަމަ ކުރީ ފަހަރުތަކެކޭ އެއްގޮތަށް މި އަޅުގަނޑުމެން ހުށަހަޅަންޖެހޭ ހުށަހެޅުންތަކުގެ އިތުރަށް ރައްޔިތުންނަށް ފުރުސަތު ލިބިގެން ދާނެ. ހަމަ ވަރަށް ތަނަވަސް ވަގުތު އަޅުގަނޑުމެން ދޭ ގޮތަށް މިއޮތީ ސުވާލާ ޖަވާބު ޚިޔާލު މަޝްވަރާ ހުށަހެޅުވުމަށް. އެހެންވީމަ، މި ދެން މި ފަހަރު މިއޮތީ އާޓިފިޝަލް ބީޗުގަ އިރާދަކުރެއްވިޔާ ވަރަށް ފަސޭހަ މާހައުލެއް ކަނޑައެޅިގެން ގޮއްސަ. ދެން ވަރަށް ގިނަ ޓީވީތައް ވެސް މިހާރު އެއްބަސްވެވަޑައިގެންފަ ވަނީ ލައިވް ކޮށްދިނުމަށް ވެސް. އެހެންވީމަ، މި ރަނގަޅުވާނެ ކަމަށް ބެލެވޭ. އެހެންވީމަ މާދަމާ ރޭ 8 ގަޑި ބަޔަށް ހުރިހާ ބޭފުޅުން ގެނެސްދެއްވުމަށް. ދެން ކައުންސިލަރުންނަށް، ކައުންސިލަރުން އަދި މި އޮފީހުގެ ވެރިން އަޅުގަނޑު މި ޑްރެސް ކޯޑެއް ހުށަހަޅަން އަޅުގަނޑު އެދެނީ ހުދު ގަމީހުގަ، މި ފިރިހެން ބޭފުޅުން ހުދު ގަމީހުގަ ތިއްބެވުން. ދެން ޓައި ދެން ކޮންމެ ކުލައެއްގަ ހުއްޓަސް އެގޮތް ކަމުދާނެތޯ؟ ދެން އަންހެން ބޭފުޅުންނަށް ހުދު ހެދުމެކޭ ނުދަންނަވާނަން އަޅުގަނޑު އިނގޭތޯ. އެ ބޭފުޅުން ދެން ހަމަ ރަނގަޅު ހެދުމެއް. އެހެން އެގޮތް ކަމުދަންޏާ ހުދު ހެދުމަށް، ހުދު ގަމީހުގަ ފިރިހެން ބޭފުޅުން ތިއްބެވުން. ދެން އާދެ، އެ ބޭފުޅުގެ އަވަށުގެ ޓައިއެއް އެޅުވުން ރަނގަޅުވެދާނެ. އަޅުގަނޑަށް އެކަމެއް އުނދަގޫވާނެ އޭރު. އަޅުގަނޑު ވަކި އަވަށެއް ނޭޅޭނެ ދެއްތޯ؟ އެހެންވީމަ، އެގޮތަށް މާދަމާ ރޭގެ ބައްދަލުވުން ކުރިއަށް ގެންދަން ހުރިހާ ބޭފުޅުން ހަމަ މަސައްކަތް ކޮށްދެއްވުން އެދެން. ދެން އަދި އެބައިން އެއްކަންތައް އަޅުގަނޑަށް މިއަދު މި އެމްއައިބީ މެސެޖު ކުރެއްވި މޯލްޑިވްސް އިސްލާމިކް ބޭންކުން، ހަނދުމަފުޅު ހުންނާނެ އަޅުގަނޑުމެން ވިލިމާލޭގަ މި އޭޓީއެމްއެއް ބެހެއްޓިން. އެ ހުޅުވަން ރެޑީވެފަ ހުރީ. މި ދޭތެރެންސް ރެޑީވި. ދެން އަޅުގަނޑު ދެންނެވީ މި ޑިސެބިލިޓީ ރޭމްޕެއް ލައިދޭށޭ. ދެން އެކަން ވެސް ނިންމަވައިފީމު. ދެން އެބޭފުޅުން ބޭނުންވަނީ ކުޑަ ރަސްމިއްޔާތެއް ބާއްވަން. ދެން މާދަމަޔަށް ވިދާޅުވި. ދެން އަޅުގަނޑު ދެންނެވީ ވަރަށް ދަތި ދުވަހެކޭ މާދަމަޔަކީ އަޅުގަނޑުމެންގެ އިވެންޓު ވެސް އޮތީމަ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ފަހަރެއްގަ ހަމަ އާދިއްތަ ދުވަހަށް ވެސް ވެދާނެ އިނގޭތޯ. އެބޭފުޅުން ބޭނުންވޭ ވަރަށް އަވަހަށް ހުޅުވަން. އެހެންވީމަ އެ ހަމަޖެހުނީމަ އަޅުގަނޑުމެން ހަމަ އެކޮޅަށް ދާނީ ދެއްތޯ. ހުރިހާ ބޭފުޅުން ވަޑައިގެން އެ ކުޑަ ރަސްމިއްޔާތެއް އެބޭފުޅުން ބޭނުންވޭ ބާއްވާލަން. އެހެންވީމަ އެ ވާހަކަ ދަންނަވާލުމާ އެކީގަ، މާދަމާ ރޭގެ ބައްދަލުވުމަށް ހަމަ މަސައްކަތެއް ކޮށްލަދެއްވުން އެދެން ރަނގަޅު ހާޒިރީއެއް މި ގެނެސްދެއްވުމަށް. މި ހިސާބުން އަޅުގަނޑު މި ބައްދަލުވުން ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.